ศรัทธาเฮาตึงบนตึงลุ่มเน่อ ประนมมือ เหมือนได้จุดธูปเตียนพร้อมกับท่านประธานเน่อ ต๋อนนี้มนต์บนนี่เลยครับ นั่น หื้อศีลเนาะ ประนมมือเน่อ ศรัทธาเฮาตึงลุ่มตึงบนเน่อ ประธานจุด เหมือนเฮาได้จุดพร้อมกับเปิ้นเน่อ ว่ามันถูกอะ เข้ามามันหน่อยกะ เออ ถูกละ เมื่อกี้มันถูก ครับ หลังจากหลวงพ่อได้จุดธูปเตียนบูชาพระรัตนตรัยเรียบร้อย ได้เจริญพรผู้มีรายจื้อดังต่อไปนี้เจ็ดท่าน จุดเตียนสัตบัญ ตี้แท่นสัตบัญเวลานี้ เพราะฉะนั้นเตียนสัตบัญเล่มแรก เจริญพรครูธีรินทร์ รัตนดาว ธนิตธัญบูรณ์ ได้จุดเตียนสัตบัญเป๋นเล่มแรก ขอเจริญพร เล่มตี้สอง แม่จงดี เชื้อกันทา ประธานผู้ปฏิบัติธรรมวันเสาร์เนาะ เล่มตี้สามครับ คุณกนกเพชร ชัยนา บ้านห้วยงูในครับ เล่มตี้สี่ แม่อุทุมพร เรือนคำจันทร์ แม่แมวเนาะ เล่มตี้ห้า ป้อกำนันทวี คัมภีระ จากแม่ข่ากะเนาะ แม่งอน เล่มตี้หก เจริญพร ป้อจันทร์ คาเล็ก อันนี้เป๋นแฟนพันธุ์แท้เน่อ แฟนพันธุ์แท้วิทยุคลื่นสีขาว ฟังหลวงพ่อทุกองค์ ทุกต๋น ทุกเวลาเนาะ แล้วก็เล่มสุดท้าย ป้อบุญศรี พ่วงเกิด วันนี้ได้รับเมตตาจากหลวงพ่อพระครูปฏิภาณธรรมทิน วัดพระธาตุจอมพอ ได้เป๋นผู้หื้อศีลนะครับ ในวันนี้นะ มีก๋านถ่ายทอดสดตวยนะครับเนาะ ถ่ายทอดสดไปยังลิงก์ต่างๆ ของคลื่นตวยนะครับ วันนี้ตางบ้านก็ตางจองก็ได้ผ่อได้พนมมือได้ไหว้ได้สาไปตวย ป้อหนานจรัญ บุญทิมา จุดเตียนบาตรน้ำมนต์ตี้ประธานสวดในวันนี้นะครับ ป้อพระครูสังวรประภัส ที่ปรึกษาเจ้าหน้าอำเภอฝาง วัดพระธาตุดอยแก้ว หรือห้วยเลิกนะครับเนาะ แม่งอนห้วยเลิก ครับ ต่อไปป้ออาจ๋ารย์จะได้ปู๋จาดอกไม้ไหว้พระรับศีลเป๋นลำดับต่อไป ครับ พร้อมนะครับ ถวายดอกไม้ไหว้พระ อิมินา สักการะนะ พุทธัง อภิปูชยามะ อิมินา สักการะนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ Saṅghaṃ abhipūjayāma. Arahaṃ sammāsambuddho bhagavā. Buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo. Dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho. Saṅghaṃ namāmi. ครับ ต่อไปสมาทานศีลพร้อมกั๋นนะครับ Mayaṃ bhante tisaraṇena saha pañca sīlāni yācāma. Dutiyampi mayaṃ bhante tisaraṇena saha pañca sīlāni yācāma. Tatiyampi mayaṃ bhante tisaraṇena saha pañca sīlāni yācāma. Namo tassa bhagavato arahato sammāsambuddhassa. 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 Namo tassa bhagavato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tisaraṇagamanaṃ niṭṭhitaṃ. Āma bhante. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สาธุ สีเลนะ โภคะสัมปะทา สาธุ สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ วิปัตติปะฏิภาหายะ สัพพะสัมปัตติสิทธิยา สัพพะทุกขะวินาสายะ ปะริตตัง บรูถะ มังคะลัง วิปัตติปะฏิภาหายะ สัพพะสัมปัตติสิทธิยา สัพพะภยาวินาสายะ ปะริตตัง บรูถะ มังคะลัง วิปัตติปะฏิภาหายะ สัพพะสัมปัตติสิทธิยา สัพพะโรคาวินาสายะ ปะริตตัง บรูถะ มังคะลัง สัพเพ กาเม จะ รูเป กิริสิขะระตะเฏ จันตะริกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะคะ เข ภุมมา จายันตุ เทวา ชะละถะละวิสะเม ยักขะคันธัพพะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระวะจะนัง สาธะโว เม สุณันตุ ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา นะโมตัสสะ ภะคะวะ โต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะ คะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะ ระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระ ณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระ ณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ต ติยัม ปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะคามานัง สัมพุทเธ อัฏฐวิสัญจะ ทวาทะสัญจะ สะหัสสะเก ปัญจะสะตะสะหัสสานิ นะมามิ สิระสา อะหัง เตสัง ธัมมัญจะ สังฆัญจะ ตุเรนะ นะมามิหัง นะมะกะรานุภาเวนะ หันตวา สัพเพ อุปัททะเว อะเนกา อันตะรายาปิ วินัสสันตุ อะเสสะโต สัมพุทเธ นะวุตตะ ระสะเต อัฏฐะจัตตาริสะสะหัสสะเก วิสสติสัตตะสะหัสสานิ นะมามิ ศิระสา อะหัง เตสัง ธัมมัญจะ สังฆัญจะ อันตะเรนะ นะมามิหัง นะมะกะ รานุภาเวนะ หันตวา สัพเพ อุปัททะเว อะเนกา อันตะรายาปิ วินัสสันตุ อะเสสะโต นะโม อะระหะโต สัมมาสัมพุทธัสสะ มะเหสิโน นะโม อุตตะมะ มัสสะ สะวากขาตะเสวะ เตนิตะ นะโม มหาสังฆัสสะปิ วิสุทธาสีลาทิฏฐิโน นะโม โอมัตตยะรัตถัสสะ รัตนัตตยัสสะ สาธุกะ นะโม โอมะกะติตัสสะ ตัสสะวัตถุตยัสสะปิ นะโม กะละ ปะภาเวนะ วิกัสสันตุ อุปัททะวา นะโมกะลา นุภาเว นะ สุวัตถิ โหนตุ สัพพะทา นะโมกะลัสสะ เตเจนะ วิธิมิ โหมิ เตสะวา อะเสวะ นาจะ ปาลานัง ปัณฑิตานัญจะ เสวะนา ปูชา จะ ปู ชะนียานัง เอตะมังคะละมุตตะมัง ปะฏิรูปะติสาวาโสจะ ปุพเพ จะกะ ตะปุญญาตา อัตตะสะมะปะณิธิจะ เอตะมังคะละมุตตะมัง พาหุงสัจจัญจะ สิปัญญาวินัยโยจะ สุสิกขิโต สุภาษิตาจะ ยาวาจา เอตะมังคะละมุตตะมัง มาตาปิตุ อุปัฏฐานัง พุทธทารัสสะ สังฆาโห อนาคุลา จะ กัมมันตา เอตะมังคะละมุตตะมัง ทานัญจะ ธัมมะ จาริ ยาจะ ญาตะกานัญจะ สังฆาโห อนาวัจจานิกัมมานิ เอตะมังคะละมุตตะมัง อารัตติวิรัตติ ปะปะมัสสะปะนะจะ สัญญโม อัปปะมาโทจะ ธัมเมสุ เอตะมังคะละมุตตะมัง คะละ โวจะ นิวาโตจะ สันตุตติจะ กตัญญูตะกาเลนะ ธัมมะสะวะนัง เอตะมัง มุตตะมัง ขันติจะ โสวาจัสสะตะ สะมะณานัญจะ ทัสสะนัง กาเลนะ ธัมมะ สะกัสสะ เอตะมังคะละมุตตะมัง ตะโปจะ พรหมจริยาจะ ญาตะ ยัสสะจะ นะทัส สะนัง กา ปะนะสะ สิสิริยาจะ เอตะมังคะละมุตตะมัง พุทธัส สะ โลกะธัมเมหิ จิตตัง ยัสสะ นะ กัมปะติ อโศกัง วิระจัง เขมัง เอตะ มังคะละมุตตะมัง เอ ตะทิสานิ กัตวานะ สัพพะธัมมา ปะราชิตา สัพพัทธะโสติง คัจฉันติ ตันเตสัง มังคะละมุตตะมันติ มหามังคะละสุตตัง ยังกิญจิ ชีวิตัง อิตวา หุลัง วา สะเกสุ วา ยัง รัตนัง ปะณิตัง นะโน สะมัง อะทิ ตถาคเตนะ อิทัมปิ พุทเท รัตนัง ปะณิตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ขยัง วิราคัง อะมะตัง ปะณิตัง ตัสสะ กะสะ กะยะมุนิ สะมาหิโต นะ เตนะ ธัมเมนะ สะมะติ กิญจิ อิทัมปิ ธัมเม รัต นัง ปะณิตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ยัม พุทธเสฏโฐ ปะริวัณณะยิ สุจิง สะมาธิมานันตะริ กัญญะมะหุ สะมาธินะ นะ สะโม นะ วิสสะติ อิทัมปิ ธัมเม ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ เย ปุคคลา อัตถะ สัตถะ ปัสสัตถะ จัตตาริ เอตานิ ยุคานิ โหติ เต ทักขิเณยยะ สุคะตัสสะ สาวะกา เอเตสุ ทินนานิ มะหะ ผะลานิ อิทัมปิ สังเฆ ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ เย สุปะยุตตะมะนะสะ พาหินะ นิกามิโน โคตะมะ สาสะนะมิ เต ปะฏิปัตตา อะมะตัง วิกัยหะรัตถะ มุตตา นิพพุติง วุสสะมานา อิทัมปิ สังเฆ ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ขีณัง ปุราณัง นะวัง นัตถิ สัมภะวัง วิรัตถะจิตตะยาติเก ภะวัสมิง เต ขีณาบีจา อะวิรุฬหิ สันตานิ ปันติ ถีรา ยัตถะ ยัมปะทีโป อิทัมปิ สังเฆ ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ เมตตัญจะ สัพพะโลกัสมิง มะนะสัมภะวะเย อะปะริมาณัง อุทธัง อะโธ จะ ติริยัญจะ อะสัมปะทัง อะเวรัง อะสัมปะทัง ทิฏฐัญจะรัง นิสสินโน วา ชะยาโน วา ยาวะตัสสะ วิกะตะมินโท ตัง สะติง อะทิฏฐายะ พะมะเมตัง วิหะรัง อิทัมมะหุ ทิฏฐิญจะ อะนุปะคะมะ สีละวา ทัสสะเนนะ สัมปันโน กาเมสุ วินะยัง เกฏฐัง นะหิ สัตถุ กัปปะสะยัง ปุนะเรฏฐิติ กะระณียะ เมตตะสุตตัง อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ สังโฆ ปะมาณะวันตานิ สิริสัพพานิ อะหิ วิสสิกะ สัตถะปะฏิ อุณานะปิ สะระปุ มูสิกะ กัตตะเม รักขะ กัตตะเม ปะริตตะ ปะฏิกกะมันตุ พุทธานิ โสหัง นะโม ภะคะวะโต นะโม สัตตานัง สัมมาสัมพุทธานัง อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ โย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ พาหุง สะหัสสะมะภินิมมิตะสะวุฑฒันตัง กริเมขะลัง อุทเทสะโข ราชะเสนะมารัง ทานาทิธัมมะวิธินา จิตวา มุนินโท ตันเตสะสะ ภะวันตุ เต ชะยะมังคะลานิ มาราติเรกะมะภิโยสิตา สัพพะรัตติง โฆรัมปะนะละวะกะมะกะมะตันตะยักขัง ขันติสุตตันตะวิธินา จิตวา มุนินโท ตันเตสะสะ ภะวันตุ เต ชะยะมังคะลานิ นาราคิริงกัจจวะรัง อะติอันตะปุตตัง ทวะกิจจะกัมมัสสะนิวะ สุตตะรุรันตะเมตตัง ปุเสกะวิธินา จิต jitavā munindo tantejasā bhavantu te jayamaṅgalāni. Ukkhittakhaggamatihatthasudāruṇantaṃ dhāvantiyojanapathaṅgulimālavantaṃ iddhībhisaṅkhatamano jitavā munindo tantejasā bhavantu te jayamaṅgalāni. Katvāna kaṭṭhamudaraṃ iva gabbhinīyā ciñcāya duṭṭhavacanaṃ janakāyamajjhe santena somavidhinā jitavā munindo tantejasā bhavantu te jayamaṅgalāni. Saccaṃ vihāya matisaccakavādaketuṃ vādābhiropitamanaṃ atiandhabhūtaṃ paññāpadīpajalito jitavā munindo tantejasā bhavantu te jayamaṅgalāni. Nandopanandabhujagaṃ vibudhaṃ mahiddhiṃ puttena therabhujagena damāpayanto iddhūpadesavidhinā do tantejasā bhavantu te jayamaṅgalāni. Duggāhadiṭṭhibhujagena sudaṭṭhahatthaṃ brahmaṃ visuddhijutimiddhibakābhidhānañāṇakhaṇena vidhinā jitavā munindo tantejasā bhavantu te jayamaṅgalāni. Etāpi buddhajayamaṅgalaaṭṭhagāthā yo vācano sarate matandī hitvānanekavividhāni cupaddavāni mokkhaṃ sukhaṃ adhigameyya naro sapañño. Mahākāruṇiko nātho hitāya sabbapāṇinaṃ pūretvā pāramī sabbā patto sambodhimuttamaṃ etena saccavajjena hotu te jayamaṅgalaṃ. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano vijayo hohi jayassu jayamaṅgale. Aparājitapallaṅke sīse paṭhavipokkhare abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā padakkhiṇāni katvāna labhantatthe padakkhiṇe. Atthaladdhā sukhitā viruḷhā buddhasāsane arogā sukhitā hotha saha sabbehi ñātibhi. Sakkatvā buddharatanaṃ osathaṃ uttamaṃ varaṃ hitaṃ devamanussānaṃ buddhatejena sotthinā nassantupaddavā sabbe dukkhā vūpasamentu te. Sakkatvā dhammaratanaṃ osathaṃ uttamaṃ varaṃ pariḷāhūpasamanaṃ dhammatejena sotthinā nassantupaddavā sabbe bhayā vūpasamentu te. Sakkatvā saṅgharatanaṃ osathaṃ uttamaṃ varaṃ āhuneyyaṃ pāhuneyyaṃ saṅghatejena sotthinā nassantupaddavā sabbe rogā vūpasamentu te. Siridhitimatitejojayasiddhimahiddhimahāguṇāparimitapuññādhikārassa sabbantarāyanivāraṇasamatthassa bhagavato arahato sammāsambuddhassa dvattiṃsamahāpurisalakkhaṇānubhāvena asītyānubyañjanānubhāvena aṭṭhuttarasatamaṅgalānubhāvena sabbaññutalasiyānubhāvena ketumālānubhāvena dasapāramitānubhāvena dasaupapāramitānubhāvena นะ ตัสสะ ปะระมัตถะปะระมิตตานุภาเวนะ สีละสมาธิปัญญา นุภาเวนะ พุทธานุภาเวนะ ธัมมานุภาเวนะ สังฆานุภาเวนะ เตชานุภาเวนะ อิทธานุ ภาเวนะ พลา นุภาเวนะ ญา ณานุภาเวนะ จตุราสีติสหัสสะธัมมขันธานุภาเวนะ นวะ โลกุต ตระธัมมานุภาเวนะ อัฏฐังคิกมัคคา นุภาเว นะ อัฏฐสมาปัตติญาณุภาเวนะ สละภิญญานุภาเวนะ จตุสัจจญาณานุภาเวนะ ทัสสะพละญาณานุภาเวนะ สัพพัญญุตญาณา นุภาเว นะ เมตตากรุณามุทิตาอุเบกขานุภาเวนะ สัพพะปริตตานุภาเวนะ รัตนตยสรณา นะ ตุยหัง สัพพะโรคา โสกุปัททวา ทุกขโทมนัสสุปายาสา วินาสสันตุ สัพพะอันตรายา วินาสสันตุ สัพพะสังกัปปะ ตุยหัง สะมิชฌันตุ ทีฆายุตา ตุยหัง โหนตุ สัตตะวัสสะ ชี วินา สมังคิโก โหนตุ สัพพะทา อากัสสะปะปัตตะวะนะ ภูมิคังคา มหาสมุทธา อารักขกาเทวตา สัทธาตุเม อนุรักขันตุ นัตถิเม สรณัง อัญญัง พุทโธ เม สรณัง วรัง เอเตนะ สัจจ วาเจนะ โหนตุ เต ชยมังคลัง นัตถิเม สรณัง อัญญัง ธัมโม เม วรัง เอเตนะ สัจจวาเจนะ โหนตุ เต ชยมังคลัง นัตถิเม สรณัง อัญญัง สังโฆ เม สรณัง วรัง เอเตนะ สัจจวาเจนะ โหนตุ เต ชยมังคลัง ภะวะตุ สัพพะมังคลัง รักขันตุ สัพพะเทวตา สัพพะพุทธานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวันตุ สัพพะมังคลัง รักขันตุ สัพพะเทวตา สัพพะธัมมา นุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวันตุ สัพพะมังคลัง รักขันตุ สัพพะเทวตา สัพพะสัง ฆานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ทุกขัปปัตตา จะ นิทุกขา ภยาปัตตา จะ นิภยา โสกาปัตตา จะ นิโสกา โหนตุ สัพเพ ปาณิโน เอตวตา จะ อัมเหหิ สัมปะตัง ปุญญะสัมปะตัง สัพเพ เทวานุโมทันตุ สัพพะสัมปะติ สิทธิยา ทานัง ทัตถันตุ สัทธายา สีลัง รักขันตุ สัพพะทา ภาวนา ภิรัตตา โหนตุ คัสสันตุ เทวตา คัตตา สัพเพ พุทธา ภะละปัตตา กานัญจะ ยัง พลัง อะระหันตานัญจะ เตเชนะ รักขัง พันธามิ สัพพะโส สุโข พุทธานัง อุปัฏโฐ สุขัสสะ ธัมมเตสนา สุขัสสังฆัสสะ สามัคคี สมัคคานัง ตโป สุ โข ขัตติโย เสฏโฐ ชะเน ทัสสะมิง เย โคตปฏิจายิโน วิชชาจารณะสัมปันโน เสฏโฐ เท วะ มนุสเสติวะ ตปติ อทินโจ รัตติมปติ จันทิมา สนัตโต ขัตติโย ตปฏิ ชาเย ตปฏิ พมโน ตัสสะ พ มโหรันตัง พุทโธ ตปฏิ เตสะสา อะโรก ยะ ปะระมา ลาภา สันตุฏฐิ ปะระมัง ธะนัง วิสสะสะ ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง ครับ โอกาสต่อไปนี้ ก็จะเป๋นก๋านห่อสุมาเครื่องไทยทาน สังฆทาน ก่อนจะถวายแด่พระสงฆ์องค์เจ้า ต๋ามฮีตต๋ามฮอย แบบเบ้าโบราณล้านนาของเฮาได้ประพฤติปฏิบัติสืบทอดมา ก่อนถวายก็จะขอสุมาเครื่องไทยทานเหียก่อนครับ สา ตุ อะหัง วันทามิ สัพพะวัตถุตานัง สัพพัง โตสัง ขะมะถะ เม ภันเต สาธุ โอกาสะ ภันเต ข้าแต่สัพพะเยื่องเครื่องครัวตาน สหปริวารหลายหลาก พร้อมตุ๊กภาคนานา อันสมณศรัทธา มูลศรัทธา ผู้ข้าตังหลายนั้น หมายมีตังภายในภายนอก หมายมีตังภายในนั้น หมายมีหลวงพ่อพระครูสุติตานุรักษ์ ด็อกเตอร์ ครูบายี่แก้ว เป๋นประธาน ตังภายนอกนั้น หมายมีคณะศรัทธาวัดพระบาทอุดมน้ำบ่อสวา จุผู้จุคน คนก็ได้ปากั๋นสนุงขงขวายตกแต่งสรรพแห่งของตาน ก็เป๋นก๋านบัวละมวลดีงามพร่ำพร้อมเถิงตี้จะได้นบน้อมถวายตาน แด่พระศรีรัตนตรัย ผ่านแผ้วพระเจ้าแก้วตังสามประก๋าน บ่เต้าแต่นั้น เปื้อจะขอถวายตาน เปื้อจะอุทิศส่วนบุญส่วนกุศลไว้ไปหน้า จึงมีบุปผาบานดวงดอก ข้าวตอกดอกไม้ธูปเตียน มาจำเนียรไว้เหนือขัน ดูดีงามบ่น้อย มีตังน้ำส้มป่อย อันมีกลิ่นหอมจื้นจอย ผู้ข้าน้อยตังหลาย ขอสุมายังวัตถุตานาหลายหลาก สรรพพร้อมภาคจุอันอัน ดังผู้ข้าจักได้เวนวางกล่าวไว้ยามเมื่อศรัทธา ผู้ข้าตังหลายได้ปากั๋นตกแต่งห้างและดาตาน หลอนว่ามีใจ๋บ่จื้นบานมัวมืด ได้กล่าวกำลังหลืดโมโห นับปาโลออกปากเป๋นกำก้าหยาบ วจีกรรมกั๋วผิดจากกองธรรมสามสิ่ง คือบุพพาเจตนา อันยิ่งบ่ได้บังเกิดขึ้นในใจ๋ มุญจนปกเจตนา บ่มีใจ๋ขาวใสผ่องแผ้ว อปรภกเจตนา หลอนว่าได้หื้อตาน ถวายตานแล้วบ่มีใจ๋โจมจื้นยินดี บ่มีปีติตื่นต้อง ยังมีใจ๋อ่วงข้องด้วยโลภะมะเฉระธรรม ศรัทธาผู้ข้าตังหลาย ก็กั๋วเป๋นโตสนกรรมมาติดแปด จึงได้แขวดขอสุมา ขอสรรพวัตถุตานาผายโผด หื้อป๊นจากโต้ษหมู่เวรกรรม ขออย่าได้เป๋นนิวรณ์ธรรมกรรมอันเป๋นบาป อาจจะห้ามลาบไปสู่สวงสวรรค์จั๊นฟ้าและเนรปาน แก่ศรัทธาผู้ข้าตังหลาย จุผู้จุคน จุน้อยใหญ่จายญิง ขอหื้อได้สมดังกำคะนึงใฝ่อ้าง อย่าได้หลงคองค้างอยู่เหินห่างเมินนาน สักเยื่องสักประก๋าน นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี ก๋ายะตั๋วเล วจีตั๋วเล มโนตั๋วเล สัญจิจะปะมะเตนะวา อสัญจิจะปะมะเตนะวา ก๋ายะกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตะโตสัง อนาคตะโตสัง ปัจจุปันนะโตสัง โย พุทธัง ธัมมัง สังฆัง สัพพะวัตถุตานัง สัพพังโตสัง ขะมันตุโน ครับ เมื่อพรมน้ำขมิ้นส้มป่อย สังฆทาน ไตยทานเป๋นตี้เรียบร้อยแล้ว จะได้กล่าวนำถวายภัตตาหารสังฆทานแด่พระสงฆ์องค์เจ้าเป๋นอันดับต่อไปครับผม ต๋อนบ่ายครับ ท่านพระครูครับ ครับ โอกาสนี้ได้โปรดว่านะโมพร้อมกั๋นสามจบ แล้วตั๋วข้าพเจ้าจะได้กล่าวนำถวายภัตตาหารสังฆทานแด่พระสงฆ์องค์เจ้าเป๋นอันดับต่อไปครับผม นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมานิ มะยัง ภันเต ภัตตานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ ภัตตานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวายภัตตาหาร พร้อมกับของบริวารทั้งหลายเหล่านี้ แก่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์จงรับภัตตาหาร พร้อมกับของบริวารทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ เพื่อความสุข ความเจริญ จงมีแก่ข้าพเจ้าทั้งหลาย ตลอดกาลนานเทอญ ครับ ต่อไปเกล้ากับผมจะได้ประกาศรายนามผู้ได้รับเป๋นเจ้าภาพจตุปัจจัยไทยธรรมถวายพระสงฆ์พิธีในวันนี้นะครับ เจริญพร ป้อหลวงสมาน ร้องหานแก้ว ผู้ใหญ่บ้านหมู่ตี้ 3 ได้ประเคนพระพุทธ เจริญพรครับ อันนี้เน่อป้อหลวง ป้อหลวงใหม่เน่อ นี่ป้อหลวงใหม่ สดๆ เนี่ย เปิ้นเปิดร้านอาหารตวยเน่อ นี่นะ สมานอาหารสิงห์นี่ ไปอุดหนุนได้นะครับ ต่อไปหลวงพ่อพระครู หลวงพ่อพระครูปฏิภาณธรรมทินนะครับ นายประนพ สุทัศน์เสนา มาครับ เรียนหลวงพ่อ ส่งพิธีรูปแรกนะครับ หลวงพ่อพระครูสังวรประภัส นางสายใจ๋ หานตระกูล ปี้ปึ้งมาก่อ มาก่อ อันปี้แหนน รูปตี้สอง หลวงพ่อพระครูดุลธรรมโสภิต ที่ปรึกษาเจ้าหน้าอำเภอฝาง วัดหนองบัว คุณกนกพิช ชัยนาครับ เจริญพร หลวงพ่อพระครูวิธานธรรมโสภณ เจ้าหน้าอำเภอแม่อาย วัดแม่อายหลวง คุณครูธีรินทร์ รัตนดาว ธนิตตะธัญบูรณ์ พระเดชพระคุณท่านเจ้าคุณพระราชกิติสุนทร ที่ปรึกษาเจ้าหน้าภาค 7 แม่วัฒนาพร กิติกุลครับ หลวงพ่อพระครูสถิตธรรมาภิรักษ์ เจ้าคณะอำเภอไชยปราการ วัดป่าแดง ป่าแม่แดง เจ้าพรหมมหาราช คุณสมชาย คุณอุไรวรรณ สุวรรณครับ ปี้หนานโชติมาก่อ หลวงพ่อพระครูวิสุทธิธรรมรักษ์ เจ้าคณะตำบลเวียง เขต 2 วัดปนารามต้นหนุน แม่อุ่น แม่ละพร วงศ์เมธา อ๋อ ป้อหมอเกณฑ์แตนหลวงพ่อวัดป่าไม้แดง หลวงพ่อพระครูวิจิตรกรรมกุศล รองเจ้าหน้าอำเภอฝาง วัดหนองยาวครับ ชมรมผู้ปฏิบัติธรรมวันเสาร์ วัดพุทธบาทอุดม ถัดนั้นไปหลวงพ่อพระครูวิบูลย์สุวัฒนาภรณ์ รองเจ้าคณะอำเภอฝาง วัดสลีดอนใจ แม่นิพา คนโต แล้วก็พระครูเกษม ศิลสัมพันธ์ครับ เจ้าหน้าตำบลเขต 3 วัดคูหาวลีเกษม นายทวีศักดิ์ สุทธาเหนาครับ นายกเทศมนตรีเทศบาลตำบลเวียงฝาง แล้วก็ตังเพแหมนะครับเน่อ ตั๋วแทน ข้าม โอ้ ค้างแหมนึ่งครับ ครบยัง ครบแล้วยังปะ เอา ฮะ ป้อกำนันทวี คำพีระ ไปเลยครับ ไปเกณฑ์พูดเลย ทุมพร เรือนคำจันทร์ ไป ปุ้น ครบไปยัง ตังเพนะครับเน่อ แม่จางสุพิษ นันใจ สองสัง มาก่อ แม่สุพิษมาก่อ มาก่อ ไหนปุ้น แม่แก้วลูน บ้านหนองยาวใต้ มีไหน นามสกุล เพะ ไหนเพะแหมเน่อ นี่แหม นี่แหม ธีรวัฒน์ ปิ่นคำ มา สท. ไหน แม่แก้วลูนไหน เพะเน่อ ธีรวัฒน์นี่ก็ได้ แน่นี่ ธีรวัฒน์ หนึ่ง แล้วก็แม่แก้วลูน นี่ อันใดก็ได้ หนึ่ง ถวายเลย อันนี้เพะครับ เพะครับ นี่ครับ เอาไป ปุ้น ปุ้น แม่ยืนก็ได้ครับ กึ๊ดยาก เฮาได้ กึ๊ดยาก ป้อ อะหยัง เดี๋ยว สองคนเนี่ย ป้อจันทร์ คาเล็ก ป้อบุญศรี พ่วงเกิด ในนี้ครับ เข้ามาเลย เข้ามาเลย หนึ่ง สอง เข้าไป อันนั้นเองบ่ เออ นะ ได้ เข้าไปเลยครับ ได้ก่อ เกณฑ์เลยครับป้อ เอา เอา ป้อไปตางปุ้นได้ป้อ ปุ้น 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 อ้อมปุ้นเลย ฮะ ใผก่อ คุณครูพวงเพชร ไปไหน เพะ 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 ไหนเพะ เออ นะ นี่ก็ได้ ครูนั่น นี่ นี่ มอบปู๋จาน มอบปู๋จาน อาญาแก่วัด มอบปู๋จาน มอบ เออ นะ ประเคนเรียบร้อยแล้วก็นั่งประจำตี้เน่อ เปื้อจะได้เตรียมฮับปอน ฮับปอนแล้วเฮาจะได้ลงไปเปิดป้ายเน่อ ทุกคนเน่อ ทุกท่าน ตุ๊เจ้าก็ลงไปทุกต๋น ไปชยันโตข้างล่าง ชยันโตเสร็จแล้วก็จะได้ฉันภัตตาหารเพล โอกาสตี้ก่อนจะฮับปอนนี้ เฮาจะได้ฟังโอวาทธรรมจากหลวงพ่อ ท่านพระครูปฏิภาณธรรมทิน เจ้าอาวาสวัดพระธาตุจอมพอ เวียงป่าเป้า หลวงพ่อนี่เปิ้นอยู่พระธาตุจอมพอเนี่ย ปื๊นพระธาตุ เปิ้นมีไอ้ถ้ำเน่อ มีถ้ำ ตี้หั้นผีดุ ผีกั๋น แต่หลวงพ่อไปอยู่หั้นนี่ชนะหมด ชนะหมด เดี๋ยวฟังโอวาทธรรมหลวงพ่อ เปิ้นจะเตสน์ในวันศุกร์กับวันใดหัวหน้าเตสน์ออกมาหื้อข้อคิด วันจันทร์ วันจันทร์ เตสน์วันจันทร์เนาะ เณรลักษณ์ นี่เณรลักษณ์นะ เปิ้นสายต๋าบ่ดีนะ ใผจะฮอมเณรลักษณ์ก็ได้เน่อ เปิ้นออกวันหยัง ออกวันหยังพ่อง ออกวันอังคารเนาะ วันอังคารกับเจ๊าวันติ๊ด เณรลักษณ์เปิ้นมาเน่อ เป๋นสามเณร เป๊กบ่ได้ แต่สายต๋าเปิ้นบ่ดี เปิ้นจ๋ำหมด เปิ้นจ๋ำหมด เปิ้นฮู้จักหมดอะ ในหนังหมู่นี้นะ ฮู้จักหมดอะ จ๋ำ ความจ๋ำแม่น ใผจะฮอมได้ลักก็มาฮอมเป๋นคณะข้าไฟได้เน่อ นิมนต์พระเดชพระคุณหลวงพ่อพระครูปฏิภาณธรรมทิน หื้อโอวาทธรรมข้อคิดเกี่ยวกับก๋านฟังธรรมะ คลื่นสีขาว กราบขอนิมนต์ครับ ขอความนอบน้อมองค์พระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทพระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสังฆเจ้า ขอถวายความเคารพ ต้านครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกต๋นทุกองค์ ในโอกาสนี้ก็ขอเจริญสุขเจริญพร คณะศรัทธาญาติโยมตังหลาย ตี้ได้มาร่วมกั๋นทำกิจกรรมบำเพ็ญบุญในพระพุทธศาสนา ในโอกาสตี้ตางวัดพระพุทธบาทอุดม ได้เปิดโอกาสหื้อหมู่เฮาตังหลาย ได้มาเพิ่มบุญเติมทุน มาเติมทุนเพิ่มบุญ ตี้เฮาเกยได้ทำมาแล้วในอดีตชาติปางก่อน ทุกคนมีบุญติดต๋ามมาแล้วทั้งนั้น เพียงแต่ว่าบุญตี้เฮาได้ทำไว้แล้วนั้นน่ะ มันบ่มีโอกาส บ่มีจังหวะตี้จะหื้อผล เฮาก็หันว่า เออ เฮานี่เหมือนกับว่าเป๋นคนบ่มีบุญ บางเตื้อ ก๋านดำเนินชีวิตของเฮาเป๋นไปด้วยความยุ่งยากลำบากสับสน ก็เกิดมาจากว่าช่องว่างนั้นเป๋นช่องว่างของบาปตี้มันหื้อผล ก็ทำหื้อเฮามีความบ่สบาย เมื่อช่วงใดตี้บุญหื้อผล ช่วงนั้นเฮาก็มีความสบาย เนี่ยตี้ว่าเฮามีบุญมีบาปติดต๋ามมาในหลายภพหลายชาติ เฮาได้สร้างบุญมาแล้วนับภพนับชาติบ่ถ้วน พร้อมๆ กั๋นเฮาก็ได้ทำบาปมาเหมือนกั๋น ก๋านตี้จะได้ฮับผลของบุญ ฮับผลของบาปนั้น บ่ใจ้ว่าเฮาทำวันนี้ พรุ่งนี้เฮาจะได้ฮับ บ่เสมอไป ก็มีเป๋นบางอย่างอยู่ ถ้าเหตุพร้อม ปัจจัยพร้อม ก๋านกระทำก็จะหื้อผลทันที แต่ถ้าเหตุบ่พร้อม ปัจจัยยังบ่พร้อมเตื้อ มันก็ยังบ่หื้อผลในปัจจุบัน จะหื้อผลในโอกาสต่อๆ ไป เฮาเอาอะหยังมาเป๋นหลักฐานตี้ว่าก๋านหื้อผลอันยาวนาน บางทีข้ามภพข้ามชาติ หลายภพหลายชาติ เป๋นหมื่นจาติแสนจาติปู้นน่ะ ญาติโยมตังหลาย กว่าจะหื้อผลนั่นน่ะ สมมุติว่าแม่อุ๊ย ทำพระครู หรือว่าตุ๊ลุงเนี่ย ทำบุญผ้าป่าวันนี้ ผลของก๋านทำบุญผ้าป่าวันนี้ มันอาจจะหื้อผลแก่เฮาในแหม 10 จาติ 20 จาติ หรือแสนจาติตังหน้าปู้น มันจะหื้อผล เพราะมันบ่ตันได้หื้อเตื้อเวลานี้ บ่มีเหตุ บ่มีปัจจัยเพียงพอ มันก็หื้อบ่ได้ ยกตั๋วอย่าง ในบริเวณบ้านของเฮาก็ดี ในบริเวณวัดในป่าไหนๆ ก็ดี เวลาเฮาไปแอ่วบางฤดูเนี่ย เฮาจะหันว่า มีเห็ด มีหอน มีหน่อ มีหยังออกขึ้นมา ปี๋แล้วเฮายังบ่หัน ปี๋ซืนเฮายังบ่หัน ปี๋นี้จะได้ว่ามี นั่นน่ะคือมีเหตุ มีปัจจัย มีโอกาสเพียงพอ มันก็หื้อผลในเวลานั้น ตี้เฮาได้ทำบุญ ตี้เฮาได้มีโอกาสได้มาร่วมกั๋นทำบุญในครั้งนี้ ก็ด้วยเหตุด้วยปัจจัยตี้ส่งมาในหลายภพหลายจาติ เดี๋ยวจะลืมไปว่า ตี้มีข้ออ้างอิง มีหลักฐานอ้างอิงตี้หันได้ชัดนะว่า ตี้เฮาทำบุญในเวลานี้ ตั้งความปรารถนาเวลานี้ มันจะได้แถมหลายๆ ภพหลายๆ จาติตังหน้าปู้น มีตั๋วอย่างตี้เฮาหันได้ชัด นั่นก็คือ องค์พระสัมมาสัมพุทธเจ้าของเฮาเนี่ย สมัยตี้เปิ้นได้เกิดเป๋นจาวบ้าน เป๋นลูกของเศรษฐี จื้อว่าสุเมธ สุเมธเศรษฐี เป๋นลูกของเศรษฐี มีสมบัติเข้าของเงินทองนัก แต่เบื่อหน่ายในก๋านเป๋นฆราวาส ก็เลยไปบวชเป๋นฤๅษีอยู่ในป่า บำเพ็ญพรต บำเพ็ญสมณธรรม จนกระทั่งได้สำเร็จอภิญญา เหาะเหินเดินอากาศได้ มีวันนึ่งเปิ้นเหาะออกจากป่าไม้ ป่าหิมพานต์มาฮับบิณฑบาตกับปี้น้องจาวบ้าน เวลาขาปิ๊ก หันปี้น้องจาวบ้านก่ำลังแป๋งถนนหนตางกั๋น เป๋นหมู่ เป๋นหมู่ ก็เลยเหาะลงมาก็มาถามว่า ต้านตังหลาย ป้อออกแม่ออกเยียะมันหยังกั๋น ก็ปี้น้องจาวบ้านก็บอกว่า หมู่ข้าพเจ้าตังหลายก่ำลังปรับถนนหนตาง เพราะว่ามันเป๋นหลุมเป๋นบ่อ วันพรุ่งนี้ พระสัมมาสัมพุทธเจ้าจื้อว่าทีปังกร พร้อมด้วยกับคณะสงฆ์หมู่ใหญ่ เปิ้นจะเดินตางมาตางนี้ ต้านสุเมธดาบส สุเมธฤๅษี ก็กึ๊ดใจ๋ว่า เออ เฮาได้ยินว่าพระพุทธเจ้า เฮาก็ใค่เป๋นพระพุทธเจ้า มีความใค่เป๋นพระพุทธเจ้า ก็ขอบุญ ขอแบ่งบุญกับปี้น้องจาวบ้านว่า เออ ถ้าจะอั้น อาตมาภาพก็ขอจ้วยแป๋งถนนหนตางสักตาเน่อ ปั๋นตาหื้อหน้อย จะแป๋งเต้าใดก็ได้ จาวบ้านตังหลายก็หันว่า โอ้ ต้านฤๅษีองค์นี้เปิ้นมีบุญ เปิ้นมีอิทธิฤทธิ์ ก็เลยไว้ตี้หื้อเป๋นตี้ตี้มันเป๋นฮ่องน้ำ อันนั้นนี่จะถมมันยาก มันเลิกหน้อย แล้วก็เป๋นฮ่องน้ำไหล เอาดินเข้าถมก็ไหล ดินเข้าถมก็ไหล ก็กึ๊ดใจ๋ว่า เออ ต้านฤๅษีเปิ้นคงจะมีฤทธิ์ มีอิทธิฤทธิ์ ก็เลยบอกว่า เออ ถ้าอย่างอั้นก็เอาต้านนี้หื้อต้านก็แล้วกั๋น ต้านแป๋งต้านนี้เต๊อะ นี่นะ ต้านฤๅษี ต้านสุเมธฤๅษีเปิ้นก็เอาขี้ดินเอาหยังมาถม เปิ้นใจ๊ความพยายาม ใจ๊ก๋ำลังก๋ายเหมือนกับปี้น้องจาวบ้านนั้นเนาะ เอายืมจอบ ยืมเสียม ยืมขบกหยังเปิ้นมาขุด เอาขี้ดินเข้าถม ถมเต้าใดก็บ่เต็ม เพราะมันเป๋นฮ่องน้ำ มันไหล มันเจียวเนี่ย วันพูกนี้ก็ยังบ่แล้วเตื้อ พอดีเอาไปซ่อมแซม ไปลื้อ ไปซ้ำตี้ ได้สักบึดสักกำ ต้านพระคุณ ต้านพระสัมมาสัมพุทธเจ้า จื้อว่าทีปังกร เดินตางมาพอดีเลย พร้อมกับคณะสงฆ์หมู่ใหญ่ มาเถิงก็หนตางมันวิดเต้านั้นน่ะ ช่วงประมาณสักเมตร จะข้ามก็บ่สะดวก จะเอาไม้มาก่ายก็บ่ดูต่าง บ่ตันละ ต้านสุเมธฤๅษีก็เลยนอนเอาตั๋วของตั๋วเองเนี่ย ปาดลงไป แล้วก็หื้อต้านนิมนต์ต้านพระสัมมาสัมพุทธเจ้าเดินผ่านตั๋ว เดินย่ำตั๋วของเปิ้นไปเลย จ๋นกระทั่งพระสงฆ์องค์สังฆเจ้าทุกรูปทุกต๋นเดินผ่านไปหมด ต้านสุเมธดาบส ต้านพระสัมมาสัมพุทธเจ้าจื้อว่าทีปังกร เมื่อเดินย่ำต้านฤๅษีไปแล้ว ก็ไปอยู่ตังหน้า ถ้าตุ๊เจ้าตังหลายเดินผ่านไป เมื่อตุ๊เจ้าผ่านไปหมดแล้ว ต้านพระสัมมาสัมพุทธเจ้าก็เลยถามต้านสุเมธฤๅษีว่า ต้านลุกขึ้น ตี้ต้านเอาตั๋วเอาก๋ายของต้านมานอนขี้เป๊อะขี้โปงแตนสะพานแตนขัวเนี่ย หื้อตุ๊เจ้าไต่ หื้อพระสงฆ์ได้เดินข้ามขี้เป๊อะขี้โปงนี่ ถ้ามีความต้องก๋านอะหยังบอกมา เฮาจะหื้อ ในขณะนั้น ถ้าหากว่าต้านสุเมธฤๅษีปรารถนาจะฟังธรรม ต้องก๋านเป๋นพระอรหันต์ ในเวลานั้น พระพุทธเจ้าเปิ้นก็จะแสดงธรรมบทตี้หื้อสำเร็จเป๋นพระอรหันต์หื้อได้ฟัง ต้านสุเมธก็จะได้เป๋นพระอรหันต์ตันที หมดอาสวะกิเลส ดับเข้าสู่นิพพานไปเลย แต่ต้านสุเมธฤๅษีได้ตั้งความปรารถนาว่า เฮาบ่ต้องก๋านตี้จะเป๋นพระอรหันต์เตื้อเวลานี้ เฮาจะบ่เป๋นพระอรหันต์คนเดียว เฮาอยากจะเอาปวงพสกนิกรหมู่สัตวโลกตังหลาย หื้อล่วงป๊นจากความตุ๊กข์ หื้อล่วงป๊นจากความทรมานไปเหียก่อน แล้วเฮาจะได้เป๋นพระอรหันต์ ก๋านตี้จะกระทำอย่างนี้ได้ เฮาก็ต้องเป๋นพระสัมมาสัมพุทธเจ้า เหมือนกับพระเจ้า พระพุทธเจ้าทีปังกร ก็เลยบอกถวายต้านพระพุทธเจ้าทีปังกรบอกว่า ข้าพระองค์มีความปรารถนาจะเป๋นพระสัมมาสัมพุทธเจ้า พระเจ้าข้า พระพุทธเจ้าทีปังกรก็พยากรณ์ว่า เออ ความหวังความปรารถนาของต้านจะสำเร็จแน่นอน ในโอกาสตังหน้า รอบำเพ็ญบุญบำเพ็ญปารมีไปเรื่อยๆ เน่อ ใจ๊เวลาแถม 4 อสงไขยแสนมหากัปตังหน้า ต้านจะได้เป๋นลูกของพระเจ้าสุทโธทนะ พระนางสิริมหามายา และจะมีจื้อว่าโคตมะ 4 อสงไขยแสนกัปไปตังหน้า ความปรารถนาของต้านดาบสฤๅษีองค์นี้จึงจะสำเร็จ อันนี้ปรารถนาเป๋นพุทธภูมิ 4 อสงไขย เอามาเป๋นข้อยืนยันว่า ตี้เฮาปรารถนาเนี่ย บางทีมันบ่ใจ้ว่าทำบุญบ่าเดี่ยวนี้ เฮาจะได้บุญบ่าเดี่ยวนี้ ตี้เฮาได้ฮับบุญอยู่ตึงมื้อตึงวันนี้ เฮามีบุญ เดี๋ยวจะเลยเวลา 11 โมงไป ขอน้อย ขอน้อย ขอน้อยครับ เดี๋ยวเปิ้นจะบ่ฮู้เรื่อง ว่าค้างไว้บ่ได้ ตี้เฮามีบุญบ่าเดี่ยวนี้นา ตุ๊ลุงว่าจะได้ว่าเฮามีบุญ คือเฮามีหยังอะ บุญตี้เฮามีอยู่ตึงมื้อตึงวันนี้ นึ่ง เฮามีสมบัติ เฮามีข้าวมีของ มีเงินมีทอง มีอาหารก๋านกิ๋น มีเครื่องใจ๊ มีเครื่องอำนวยความสะดวกทุกอย่าง มีโทรศัพท์นี่ โทรศัพท์ เกิดจากบุญ เปิ้นว่าเป๋นสมบัติ เหล่านี้เป๋นสมบัติ มนุษย์สมบัติ สมบัติในเมืองมนุษย์ เฮามีบุญ บุญเหล่านี้เกิดมาจากอะหยัง สมบัติทุกชิ้นทุกส่วนเกิดมาจากก๋านให้ทานน่ะ ก๋านให้ทาน จึงทำหื้อเฮามีสมบัติ สั้นๆ เน่อ ก๋านฮักษาศีล ก๋านสำรวมกาย สำรวมวาจา บ่ไปเล่าหน้าจ๋าขวัญใผ บ่ไปติฉินนินทาใผ บ่ไปเอาวาจ๋าของตั๋วเองไปเยียะหื้อคนอื่นได้ฮับความเดือดร้อน นี่เยียะหื้อมีสุขภาพดีน่ะ สุขภาพสมบูรณ์แข็งแรง บ่ค่อยจะมีโรคภัยไข้เจ็บ ถึงจะเป๋นพยาธิอาพาธก็ปันห่อมปันหาย กิ๋นยากิ๋นพ่องบ่กิ๋นพ่องก็หาย ถ้าบาป มันมาซ้ำ กิ๋นตึงหื้อก็ตึงหายยากนะ อันนี้เฮาบ่ว่ากั๋นนะ มันจะยาวไป บุญตี้นึ่ง มีสมบัติเข้าของเงินทองเครื่องใจ๊เครื่องประดับทุกอย่าง เกิดจากก๋านฮักษา เอ้ย เกิดจากก๋านให้ทาน เฮาตานมาแล้วภพใดจาติใดบ่ฮู้อะ มันมาหื้อผลเฮาเดี๋ยวนี้ เฮามีสุขภาพร่างก๋ายสมบูรณ์แข็งแรง ไปได้มาได้ อยู่เวียงป่าเป้ามาเมืองฝาง วันตี้ 3 หมู่เมืองฝางจะไปเวียงป่าเป้าถามบ่ ส่งน้ำพระธาตุกับยกจ่อฟ้าตี้วัดม่อนจอมค้อ เฮามีสุขภาพดี เพราะเฮาเกยฮักษาศีล บ่เกยไปเบียดเบียนใผมาก่อน ข้อตี้สาม บุญอันตี้สามคือ เฮามีสติปัญญาดี มีความจ๋ำดี มีความเข้าอกเข้าใจ๋ในกำอู้กำจ๋าของครูบาอาจ๋ารย์ ได้ยินเสียงตุ๊เจ้าเปิ้นเจริญพุทธมนต์สวดมนต์ ฟังแล้วมีความตั้งอกตั้งใจ๋ บ่มีจิตใจ๋ละเลยกึ๊ดไปในตางอื่น มีความตั้งมั่น มีจิตใจ๋กึ๊ดจะมาร่วมกิจกรรมในก๋านปฏิบัติธรรมในวันเสาร์ของวัดเฮานี่ ทุกครั้งทุกครั้ง ตั้งใจ๋ไว้ บางคนก็สมปรารถนาได้มา บางคนก็ยังบ่สมปรารถนา หาโอกาสบ่ได้มาสักเตื้อ แต่ใจ๋ก็ยังฝักใฝ่อยู่ นี่เกิดจากก๋านไหว้พระสวดมนต์เจริญเมตตาภาวนา ทำหื้อเฮาบ่ขี้หลงขี้ลืม บ่ตกเป๋นเบี้ยล่าง บ่ตกไปเป๋นอะหยังก็ ไปเป๋นเบี้ยของคนตี้เขาเป๋นมิจฉาชีพอะ โดนต้ม โดนตุ๋น โดนหลอก โดนลวง อันนี้ก็เพราะว่าเฮามีบุญ รวมความแล้วขอหื้อได้เข้าใจ๋กั๋นว่า เฮามีสุขภาพดี เพราะเฮาเกยฮักษาศีล เฮามีสมบัติเครื่องใจ๊ เพราะเฮาเกยให้ทาน เฮามีความจ๋ำดี ความกึ๊ดดี ความเข้าใจ๋ได้ดี เพราะเฮาเกยไหว้พระสวดมนต์เจริญเมตตาภาวนา หมั่นฟังเตสน์ฟังธรรมนั่นเอง บุญสามประก๋านเกิดขึ้นแก่เฮาแล้ว จึงส่งผลหื้อเฮาได้รับในปัจจุบันนี้ และตี้เฮาทำในเวลานี้จะได้ผลในอนาคตตังหน้า จะสั้นจะยาวจะเมินจะนานขนาดไหน ก็อยู่ตี้เหตุและปัจจัยโอกาสจะมาฮอดมาเถิง ขอขอบพระคุณครับต้านครูบาอาจ๋ารย์ ขอบพระคุณครับพระเดชพระคุณต้านพระครู ต้านเจ้าคณะอำเภอ พระครูสุจิตตานุรักษ์ ด็อกเตอร์ ตี้ได้หื้อโอกาสผมได้มาทำความเข้าอกเข้าใจ๋หื้อกับคณะศรัทธาญาติโยมเรื่องของก๋านทำบุญทำตาน ขอขอบคุณทุกคนทุกท่านตี้ได้มาต่อบุญเติมทุนในวันนี้ ขอหื้อมีความสุขก๋ายสุขใจ๋ ปราศจากทุกข์โศกโรคภัยเหมือนกั๋นกู้คู่กู้คน อนุโมทนาสาธุ สาธุ ได้ยินเสียงหลวงพ่อท่านพระครูปฏิภาณธรรมทิน เจ้าอาวาสวัดพระธาตุจอมพอ เวียงป่าเป้า จื้นอกจื้นใจ๋ญาติโยม เป๋นธรรมะตี้เข้าใจ๋ได้ง่ายว่า ก๋านตี้เฮาได้เกิดมาเป๋นมนุษย์เป๋นคนเนี่ยเพราะบุญ ถ้าไม่มีบุญเนี่ยเป๋นสัตว์อย่างอื่นละ เป๋นสัตว์ตี้เปิ้นใจ๊ก๋านใจ๊งาน เปิ้นฆ่ากิ๋นจิ๊นกิ๋นเนื้อ เนี่ยเฮามีบุญ บุญต่อบุญแล้วก็สร้างต่อบุญ บุญนี่ก็หมดได้นะ มันหมดได้ ถ้าบ่สร้างบ่เสริมบ่ต่อนี่ คนหมดบุญอย่างใด อย่างเฮาฟังธรรม อุณาทวิจัยยสูตรนะ ว่าดอกไม้ประดับต๋นเหี่ยวแห้ง เสื้อผ้าอาภรณ์หม่นหมอง อยู่บ่ดายเหื่อไคลไหลปังลงพึกพึกพึกนะ โอ้ เลี้ยงอะหยังก็ต๋าย เลี้ยงหมูก็ต๋าย เลี้ยงควาย ลูกเต้าก็บ่ได้อุทะดังใจ๋ นั่นคือหมดบุญ เพราะฉะนั้นจะต้องเติมบุญเสริมบุญ อันนี้โมทนาสาธุกับหลวงพ่อท่านพระครูปฏิภาณธรรมทิน เดี๋ยวเขาจะได้รับปอน รับปอนลงไปเปิดป้ายก่อน ชยันโตเปิดป้ายแล้วก็ได้ฉันภัตตาหารเพล แล้วก็บ่ายโมงขึ้นมาตอดผ้าป่า เป๋นต้น เป๋นต้นตี้เฮาได้นำมาร่วมกั๋นเนี่ย เพื่อจะได้ส่งเสริมในก๋านเผยแผ่ธรรม ธรรมะกำสอนของพระพุทธเจ้า วันนี้หลายตั๋วหลายองค์ตี้เป๋นวิทยากร ในขึ้นสีขาว อย่างตี้ถ่ายรูปนี้ก็คือต้านอาจ๋ารย์มหาสมชาติ อันนี้ตั๋วหลักตั๋วใหญ่ตี้ประสานงานทุกอย่าง โมทนาสาธุ นิมนต์หลวงพ่อขึ้นยถาเลยครับ หลวงพ่อครับ ขึ้นยถา ผมครับ ครับ นิมนต์เลยครับ จ้างบ่ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัส สะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ สัพพีติโย วิวัชชันตุ สัพ พะโร โค วินัสสะตุ มา เต ภะวัต วัน ตะราโย สุขี ทีฆา ยุโก ภะวะ สัพ พีติโย วิวัชชันตุ สัพ พะโร โค วินัสสะตุ มา เต ภะวัต วัน ตะราโย สุขี ทีฆา ยุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจา ยิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพ พะพุท ธานุภาเวนะ สะทา โสตถี ภะวัน ตุ เต ภะวะตุ สัพพะมังคะลัง รัก ขัน ตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รัก ขันตุ สัพพะเทวะตา สัพ พะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต สาธุ ยังบ่วันตาอิมังเตื้อ เฮาวันตาน้อยหลวงพ่อพระครูสังวรประภัสเน่อ ครูบาอายุ 82 ปี๋ วันตาพร้อมกั๋น วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะทะเม ภันเต มะยา กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สา มินา กะตัง ปุญญัง มัยหัง ตาทัพพัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ ยังบ่ลาพระอย่างเตื้อเน่อ เจิญญาติโยมลงไปข้างล่างเนาะ เดี๋ยวเก็บไทยทานจตุปัจจัยถวายพระสงฆ์ก่อน พระสงฆ์จะไปพรมน้ำมนต์ตะลุ่มเน่อ อย่าพรมน้ำมนต์ตะลุ่ม ชยันโตตะลุ่มหมด เก็บไทยทานเน่อ ญาติโยมลงไป ไปตี้ป้าย ไปตี้ป้าย เปิดป้ายก่อน เปิดป้ายแล้วก็เชิญรับประทานอาหาร ร่วมกั๋นปื๊นนี้เน่อ มีทั้งอาหารแบบปื๊นเมือง มีทั้งข้าวซอย ก๋วยเตี๋ยว แล้วก็บ่ายโมงเน่อ ญาติโยม เตี้ยงเกิ่ง เตี้ยงเกิ่งก็ขึ้นมาละ เอาจะบ่ายโมงเก๋เริ่มพิธี เอาไมค์ไป ตุ๊ปี้เบิ้ม เอาไมค์ไปลุ่ม ต๋อนนี้กราบอาราธนาครูบาอาจ๋ารย์นะครับ ไปตี้ป้ายข้างล่างนะครับเนาะ ไปทำพิธีเปิดป้าย ตึงครูบาอาจ๋ารย์ตี้เป๋นพระสงฆ์แล้วก็เจริญพรญาติโยมตวยครับเน่อ ไปตี้ป้ายถ่ายรูป ไปทำพิธีเปิดนะครับ แล้วก็ไปถ่ายรูป แล้วก็จะได้ฉันภัตตาหารเพลนะครับ จั๊นลุ่มนี่นะครับเนาะ จั๊นลุ่มนี่ตวยกั๋นนะครับ ทั้งภิกษุสงฆ์แล้วก็จาวบ้านตวยนะครับเนาะ คนขับรถตวย ต๋อนนี้เฮาไปตี้ป้ายก่อนนะครับเน่อ เฮาไปเปิดอย่างเป๋นทางก๋านก่อน หลังจากตี้เปิดป้ายเป๋นทางก๋านเรียบร้อยก็เจริญพร แล้วก็นิมนต์นะครับ นิมนต์ครูบาอาจ๋ารย์ แล้วก็เจริญพรจั๊นล่าง วันนี้เมนูมีหลายอย่างเน่อ มีแก๋งแค ตี๋นหมู ผัดผักรวม แก๋งเขียวหวาน น้ำพริกอ่อง ปลาดุกทอด แล้วก็มีสะเลียมน้ำอะหยัง สะเลียมหวานอะหยัง สะเลียมน้ำป๋าหวาน แล้วมีซ่าผักเนาะ มีของหวาน มีผลไม้ มีขนม เยอะแยะนะครับ มีขนมเส้น ขนมจีนตวยนะครับเนาะ หลังจากตี้เปิดป้ายแล้วก็นิมนต์นะครับ เอาถ่ายรูปไปได้ก่ะ ฮะ โตด้วยเหรอ โตด้วย แทน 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 เอา มาเลย เพลงมหาฤกษ์มีเหรอ เตรียมแล้วเนาะ ปึ้น ตึ้น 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 เนี่ย รีโมท อันนี้รุ่นจักร รีโมทถ่านหมด เดี๋ยวจะได้ชยันโตเนอะ ชยันโต หลวงพ่อพระครูปฏิภาณธรรมทิน ลงมาได้ก่อครับ ถ้าลงมาได้ก็ขอกราบอาราธนาครับเนอะ นี่รุ่นรีโมทมือ ญาติโยมก็เข้ามาเนอะ เป๋นส่วนนึ่งนะครับ ถ้าใผบ่เกยหันห้องวิทยุก็เข้าไปผ่อแหนี่ ปื๊นนี่เนอะ เปิ้นออกอากาศอย่างใด เสามันอย่างใด เออ เปิ้นเอาหยังซุบหูก็เวลาออกอากาศเนี่ย เออ เปิ้นจะมี เดี๋ยวรอหลวงพ่อวัดจอมพอมาละ พุทธ อ่ะ เอาไมค์ครับ ไม่รู้ Jayanto bodhiyā mūle sakyānaṃ abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ ง พรหมจาริสุ ปะทักขิณัง กายกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิฏฐิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเต ปะทักขิเณ ตุ๊เจ้าตี้จัดรายก๋านอยู่ในฮูปนี่หมดเน่อ ผ่อเหีย มีในฮูปนี่ จัดรายก๋านถานี 88.50 นี่ ตุ๊เจ้าต๋นใดจื้อมาหยัง ไปผ่อไว้ ขอได้หมดนะ ขอเลขก็ได้ วันนี้วันตี้ 14 แล้วเน่อ แหม 2 วัน ไปผ่อเลขปะโถปะ เลขปะโถปะ ปะ ใผจะกิ๋นกาแฟ เนาะ เอากาแฟมาสู่เน่อ มาแล้ว แหม 2 วันเน่อ ผ่อเลขปะโถกำ กาแฟดำ เลขหยัง เลขหยัง ฮะ 88.50 ว่ะ ฮะ เลขบ่าโถบเน่อ 386 เราจะทวนให้ท่านอีกครั้ง 386 ไงเหรอ 88 สองตั๋ว 79 เน่อ สองตั๋ว 79 เน่อ เมินๆ บอกเตือนนะ งวดแล้วยังบ่ได้หื้อ บ่ได้ มา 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 ถ่ายรูป ถ่ายรูป มีสองชุด สี่ สิบ ญาติโยมใครจะมาถ่ายรูปนะครับ เชิญนะครับ ใครจะมาถ่ายรูปที่ป้ายนะครับ 481 481 กับ 386 สองตั๋วมี 79 กับ 62 อ่ะ ถ่ายรูป เฮ้ย เหมือนกันนะ มีสองชุด สองชุดเดียวกัน ต๋อนนี้ก็ก๋วยตงก๋วยเตี๋ยวเน่อ เปิดบริการละ ก๋วยเตี๋ยวน้ำลำไย ขนมเส้นเน่อ วัดพระบาทอุดม แล้วก็ป้อสมาน ปี้เพ็ญศรีนี่เป๋นลอดจ้อง ลอดจ้องสิงคโปร์อะ ไปซื้อตี้กาดกัลยานี่ เปิ้นเอามาส่งหื้ออยู่ แล้วก็ขนมอะหยัง เขางัวเขาควายอะหยัง มันขนมอะหยัง ข้าวต้ม ข้าวต้มคาราบาวเน่อ ข้าวต้มคาราบาว ใผใส่เขี้ยวป๋อมระวังพ่องเน่อ ข้าวต้มคาราบาวนะ ใส่เขี้ยวป๋อมระวังพ่อง อันตราย กำเกี้ยวมันเต้าใด กำยก นิมนต์ครูบาอาจ๋ารย์นะครับ จันลุ่มเน่อ ศาลาจันลุ่ม แต่เอาตังบนไม่ได้ครับเน่อ ตังบนนี่เป๋นครูบาอาจ๋ารย์ก่อน แล้วก็ตังลุ่มเป๋นเจ้าบ้าน เป๋นคนขับรถ ตังบนนี่เป๋น ตังบนไปเข้ามา ถ้าตังบนนี่เป๋นตุ๊เจ้าครูบาอาจ๋ารย์ก่อนนะครับ แล้วก็ตังลุ่มตังก๋างไปก็เป๋นศรัทธา บุญก็ได้เน่อ ไส้ก็เต๋มวันนี้ อ่ะเด้อ อ๋อครับ ขอบคุณแล้วครับ ขอบคุณครับ ครับ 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 อ่ะ กิ๋นข้าวน้ำข้าวตอน คุณกนกพิชชัยนาก็ข้าวซอย 500 ถ้วยเน่อ อ๋อ 500 ถ้วย กิ๋นเต๋มตี้วันนี้ อ่ะ ใผจะถ่ายฮูปก็ถ่ายเน่อ ถ่ายฮูปหมู่ เออ ถ่ายฮูปหมู่ ส่งหื้อกั๋นก็ได้เน่อ ส่งหื้อในกั๋นในไลน์ในหยังก็ได้ ถ้าอยู่ต่างอำเภอต่างจังหวัดก็ โอ้ ได้มาแอ่ววัดพระพุทธบาทอุดม วัดเจ้าคณะอำเภอฝางนี่เนี่ย ได้มาแอ่วตวย ถ้าใผว่างก็ขึ้นดอยอ่างขางได้เน่อ ต๋อนนี้ดอกเสือโคร่งก่ำลังบาน โรงทานนะครับ ขนมเส้น ก๋วยเตี๋ยว น้ำลำไยเน่อ น้ำลำไยนี่ ใผจะไปตรวจเลือดตรวจหยังก็จดสักสามแก้ว หมอมาอีเดือด มันหวาน บ่ต้องกั๋วน้ำตงน้ำต๋าลเนี่ยนะ 170 80 จ้ามันเต๊อะ เฮานับตังบนลงนะ ถ้านับตังลุ่มขึ้นนี่สูง ถ้านับตังบนลงนี่ต่ำ โพดแต๊ลูก ปู๊นเน่อ โฮงตานตางปู๊น ลอดจงลอดจ้องเน่อ อย่างนั้นปู๊นน่ะ ลอดจ้อง ลอดจ้อง อะหยัง ก๋วยจั๊บ ข้าวซอยเน่อ ข้าวซอย มาตางเพะ ตี้มาจากต่างอำเภอต่างจังหวัดเน่อ ลองจิมส้มเมืองฝางเน่อ ส้มสายน้ำผึ้ง โอ้ ลำตี้สุดละ มันต้องอยู่ตี้อากาศตวยนะ เมื่อวันต้องฮ้อน แล้วเมื่อคืนต้องหนาวอะ ส้มมันเถิงจะลำ บ่ะ กิ๋นข้าวเน่อ กิ๋นข้าวนะฮะ เอาเลย เอาเลย ปุทธวรรณน่ะ วันนี้เป๋นโต๊ะจีนเน่อ มันผัดบ่ได้นะ โต๊ะจีนนี่ผัดบ่ได้ ผัดคนเดียว น้ำชากาแฟก็มีเน่อ ตางเพะเน่อ ปฏิทินก็มี อันนี้เปิ้นแจกอะ อ๋อ แจก 10 บาท อ๋อ แจก 40 อ๋อ อ๋อ ของหลวงปู่เนาะ มีคาถาตวย หลวงตาดอย วัดหยังวะ อ๋อ วัดจอมพอเนาะ อ๋อ นี่เป๋นปฏิทินล้านนา ตุ๊ลุงวัดพระธาตุจอมพอ ตี้หื้อโอวาทตะกี้เน่อ ใผต้องก๋านนี่ก็มาได้ 40 บาทเนาะ ก้าน้ำมูกน้ำมัน ปิ๊กเวียงป่าเป้า ข้าวซอยนะครับเน่อ ข้าวซอยเปิดละ ส้มเน่อ ส้ม ปี้กนกพิษเปิ้นแจกส้มหั้น โอ้ ลำ แวกมาเรียบร้อย ลำปาง ดอยหล่อ แม่สวย เวียงป่าเป้า มีไหนวะ ต่างถิ่นตี้เปิ้นมา เปิ้นบ่ฮู้ตี้ เข้าไปในนี้เน่อ เข้าไปในปู๊นเนี่ย โต๊ะมีอยู่เน่อ โต๊ะมีอยู่ครับในนี้ เข้าไปได้นะครับเน่อ เนี่ย โต๊ะยังเหลืออยู่ ใผตี้นี่นั่งบ่สะดวกก็ไปนั่งเก้าอี้เน่อ แล้ววันนี้ถ้าใผบ่ไปไหน กิ๋นข้าวน้ำข้าวตอนแล้วก็ เวลาบ่ายโมงเน่อ จะได้ทอดถวายผ้าป่าตวยกั๋น ฉะนั้นถ้าใผบ่ติดภารกิจ ก็รอสักกำนึ่ง หลังจากกิ๋นข้าวน้ำข้าวตอนเรียบร้อย เวลา 13 นาฬิกาตรง หรือบ่ายโมง เฮาก็จะได้ถวายผ้าป่าทุกสาย สายเจียงฮาย สายเจียงใหม่ สายลำปาง สายละปูน สายแป้ สายน่าน เข้าไปในเลยครับเน่อแม่ โต๊ะจีนมีประมาณ 20 30 โต๊ะก่อนเน่อ เออ ถ้าลำก็บอกต่อกั๋นไป ถ้าบ่ลำดักไว้หั้น เข้าไปเลย เข้าไปเลยเน่อ ข้าวซอยก็เสิร์ฟแล้วเน่อ น่องไก่ปัดก็เป๋นน่อง เป๋นน่องนะ โอ้ เหมาะแต๊ๆ เนาะ มีบะนง บะนาว บะนาวก็แป้งนำเน่อ ตี้มาจากต่างบ้านนะครับเน่อ มาฮับส้มเน่อ เออ อันนี้มาฮับส้ม อันนี้สดๆ เน่อ ใก้หาบิดจากควันแต่เจ๊าเนี่ยวะ โอเค โอเค ษา ยังเห็นพระเมตตาอยู่ทุกแห่งหน น้ำพระทัยชโลมใจคน ทั่วพื้นแผ่นดินยังอบอุ่น รอยยิ้มพระพักตร์ยังส่อง นุโมทนากับคณะศรัทธาเน่อ ก็บ่าเดี่ยวนี้ก็เตี้ยง 20 นาทีเนาะ ก็ลอยๆ เน่อ ลอยๆ น้ำฮ้อนลวกไก่ ก็สักจ้อมล่ำ เฮาก็ทำพิธีทอดถวายผ้าป่าเนาะ จะเอาเลยกา ถ้าคณะศรัทธาใผพร้อมก็เจิญเน่อ เจิญมาเตรียมเนาะ เตรียมความพร้อมเน่อ เตรียมความพร้อม เจิญคณะศรัทธาปี้น้องลำปางเน่อ ปี้น้องสันก๋ำแปงปวกค้าง หลงไปตังแม่อายปู๊น เจียบวิทย์ยอย มาถวายเพลตวยอนุโมทนาเน่อ ปี้น้องเมืองฝาง ปี้น้องไชยปราการ หอมแขก หอมแดง แปดกระสอบ ตู้ละกัณฑ์เน่อ หกตู้ ตู้ละกระสอบ แล้วก็เอาอยู่ตี้รถอ้ายเบิ้มเน่อ ถวายหลวงปู่ไปกระสอบนึ่ง ถวายต้านจ๋ามหาสาวแก้ว กระสอบนึ่งเนาะ เจิญคนเฒ่า ขอนอบน้อมต่อพระรัตนตรัย แก้วเจ้าสามประการ น้อมคารวะ แตบไตรไหว้สาครูบาอาจารย์หลวงป้อใหญ่ ท่านพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง ผู้อำนวยการเจ้าของสถานีวิทยุ คณะสงฆ์อำเภอฝาง 88.50 เมกะเฮิรตซ์ หลวงปู่พระครูปฏิภาณธรรมทิน ท่านอาจารย์พระครูปริยัติรัตนโชติ ครูบาอาจารย์ทุกรูปทุกองค์ที่เคารพอย่างสูง เจริญสุขเจริญธรรมศรัทธาสาธุชน ทุกคนทุกท่านที่ได้มาร่วมในกิจกรรมการเปิดป้ายสถานีวิทยุเพื่อพระพุทธศาสนา วัดพระพุทธบาทอุดมน้ำบ่อสาวา คลื่นสีขาวเพื่อชาวประชา ของอำเภอฝางของเฮาตี้นี่ ศรัทธาอี่ป้ออี่แม่ตังหลาย วันต๋อนนี้ได้กิ๋นข้าวน้ำจ๋ำข้าวตอนกั๋นเป๋นตี้เรียบร้อยแล้ว บางพ่องก็นั่งจะหลับแล้ว หนาวกะงอบกะงอบเนาะ ตุ๊ลุงตุ๊ปู่ตุ๊น้าตุ๊อาตังหลายก็ได้เวลาจะม้อยกั๋นติ๊กๆ ถ้าเฮาจะเลื่อนเวลาขยับไป เดี๋ยวก็บางพ่องก็จะหนีกลับบ้านไปเหีย จะไปหลับเนาะ บางพ่องตี้จะไปแอ่วก็เวลาจะบ่ปอนะ วันนี้ปี้น้องลำปางมากั๋นหกตู้ หกสามตู้ หกรถปิกอัพนะ ก็ได้ปากั๋นมาเพื่อจะทำบุญกับศรัทธาอี่ป้ออี่แม่วันนี้ ต๋อนนี้ทุกอย่างพร้อมแล้วเนอะ ใผตี้มีต้นผ้าป่าอยู่ตังลุ่ม เอาขึ้นมาเลย หลวงป้อใหญ่บอกว่าพร้อมแล้ว สักกำก็จะได้ประกอบพิธีในการถวายผ้าป่าสามัคคี ซึ่งการถวายผ้าป่ามีอย่างนักศรัทธา ไหว้พระแต่เจ๊าแล้วจูเอาหั้นละ กล่าวคำถวาย แล้วก็หลวงป้อจะได้อนุโมทนา ก็จะเป๋นเสร็จสิ้นพิธีเนอะ ศรัทธาญาติโยมตังหลายอยู่ตังลุ่มขึ้นมาได้เลยเนอะ เจ้า ถ้าเฮาขึ้นมาเจ๊า เฮาก็แล้วเจ๊า แล้วเจ๊าเฮาจะได้ไปแอ่วแหมสักเล็กสักน้อยนะ ปี้น้องตี้มาไก๋จะได้ไปแวะแอ่วหั้นแอ่วนี่นะ ต๋อนนี้ขอเรียนเจิญเนอะ ศรัทธาตี้อยู่ตังลุ่มขึ้นมาเลยเนอะ ถ้าอี่ป้ออี่แม่พร้อม เฮาจะได้ประกอบพิธีตางศาสนาในการถวายผ้าป่าสามัคคีในครั้งนี้ขึ้นมาเลยเนอะ ใผขึ้นมาก่อนจะได้ของแจกเนอะ พอดีของมันมีน้อย อาตมาก็บ่จั้งเยียะจาใด จะนับเอา ใผมาเถิงก่อนก็จะหื้อก่อน ตี้มาลูนมันหมดแล้วก็แล้วไปเนาะ ของอย่างอี้ก็ว่ากั๋นบ่ได้ ของมันมีน้อย ปันกั๋นคนน้อยคนน้อยเนอะ เอาละ เอ้า ขึ้นมา ขึ้นมา ปี้น้องตี้อันเอาข้าวซอยมาทั้งหมดแล้วก็ขึ้นมาเต๊อะเนอะ ขึ้นมา ปี้น้องอันบ้านห้วยงูในขึ้นมาหมดเลยเนอะ มาเอาบุญ เข้าใจ๋ ขึ้นมา ก็เดี๋ยวเฮาจะมีก๋านมีงานแหมอยู่ ปี้น้องเวียงป่าเป้าก็บ่ต้องเฝ้าอะ นะ ปฏิทินใผเอา เอาพับเลย เดี๋ยวเอามาแจกอย่างเดียว มา ขึ้นมา นิมนต์เน่อ ท่านอาจ๋ารย์มหาเสาแก้ว ตุ๊ปี้อ๋อย กราบในเมตต๋าหลวงปู่พระครูปฏิภาณธรรมทินขึ้นมาเลยครับ หลวงปู่ว่าจะปาศรัทธาไปแวะม่อนจอมพอ ไปเอาคาถาอยู่อี้ลอ ก็เดี๋ยวใผแวะจอมพอจะได้ปฏิทินคนเล่ม แล้วก็คาถาตวย คาถานี้ยังบ่หื้อใผกำเตื้อ ก็เดี๋ยวจะหื้อเป๋นชุดแรกตี้จอมพอ ปี้น้องลำปาง เดี๋ยวเฮาจะแวะไปตี้จอมพอเนาะ แวะแป๊บเดียว วันขากลับเฮาจะออกตางบ่อน้ำมันเน่อ ไปแอ่วบ้านปางปอยเหียกำ แล้วก็สดเข้าไปแม่สรวย ถ้าตันก็แสงแก้วโพธิญาณเนาะ แล้วก็จะไปม่อนจอมพอ เอา ศรัทธาอี่ป้ออี่แม่เน่อ เรียนเจิญเจริญปอนขึ้นมาตางบนเลย ขึ้นมาตางบนต๋อนนี้ แขกผู้มีเกียรติตี้มาร่วมบุญในก๋านเปิดป้ายสถานีบางส่วนก็ได้กลับไปแล้วเนาะ ก็เหลือแต่ศรัทธาอี่ป้ออี่แม่หมู่เฮา เก้าอี้บ่ปอตรงนี้มีเน่อ อี่แม่เน่อ ตางหลังเพ้นเน่อ เก้าอี้ต่ำเก้าอี้น้อยนั่งตรงนี้ได้เลย ขึ้นมาเลยเน่อ ปี้น้องอันเวียงป่าเป้า หลวงปู่บอกขึ้นมาบนเลย เพราะว่าเปิ้นแจกของเฮาบ่ปั๋นบ่ได้นะ ใผของมันเน่อ ขยายขึ้นมา แจกเป๋นเหรียญมงคลอันนี้เนี่ย มันเปิ้นฮ้องว่าเหรียญรุ่นเปิดสถานีเน่อ เข้าใจ๋ เข้าใจ๋ แม่อุ๊ยบ่ต้องฟั่ง แม่อุ๊ยนี่เตรียมหื้อกา เปิ้นมีสามขาลูก เอาขึ้นมาเน่อ เฮ้อ จะหมดแล้วกา ตุ๊ปี้อ๋อย หมดแล้วกา เหรียญตี้แจกนั้นน่ะ ใก้จะหมดแล้วกา ฮะ อาจจะหาตันอยู่กา เอาขึ้นมาเน่อ หมู่ปฏิทินก็ดี ขายปฏิทินปิดเต๊อะ หมดละ เดี๋ยวแจกอย่างเดียว หลวงปู่ เน่อ เรียนเชิญเจริญพรได้ขึ้นมาตางบนเลย เอาละ ศรัทธาฮ้องขึ้นมาละ เออ อย่างกุ๊กไก่เข้าเล้าแล้วนี่ คาถาไก่แก้วอีกอะ คาถาไก่แก้ว เจเจ มาหานี่กำ เจเจ เจเจ มาหาอาจ๋ารย์นี่กำ เจเจ อาจ๋ารย์อยู่เพ่ เข้ามาใน เข้ามาหน้าประตู๋ ยืนผ่อเจเจ มาตี้ประตู๋นี้ ยืนผ่อนี้ อาจ๋ารย์อยู่นี่ มานี่ มานี่ มานี่เลย เนี่ย เจเจ มานี่ นิมนต์ครูบาอาจ๋ารย์มานั่งนี่เลยนะครับเน่อ ตุ๊ลูกตะวัน ตุ๊ปี้ มาเพ่เลยเน่อ ท่านสามเณรลักษณ์ครับ นิมนต์ เอาท่านสามเณรลักษณ์มาจิ ตุ๊ปี้เข้ามากั๋นหมดเลย ตุ๊ลูกตะวันตวย ตุ๊ลูกตะวัน ตุ๊ปี้ ตุ๊ปี้หนุ่ม ท่านโย นิมนต์เลยเน่อ ไปหื้อครูบาอาจ๋ารย์เปิ้นมารอเน่อ เข้ามาเลยครับ นิมนต์เลยครับ นิมนต์หลวงป้อใหญ่นั่งธรรมาสน์เลยครับ เข้ามาเน่อ นิมนต์เลย ตุ๊ปี้หนุ่มลังไปหลับเหกะ ฮะ ตุ๊ปี้หนุ่มไปหลับเหกะ ฮะ เดี๋ยวเอาซองออกเกิ่งเน่อ ฮะ แต่เจ๊าเนี่ย ถ้าใผไปหลับเนี่ย เอาซองออกเกิ่ง เอา วันนี้ดีใจ๋เนาะ ปี้น้องเมืองฝาง ปี้น้องเมืองฝางมาน้อยกว่าลำปางก่อนนะ ต๋อนนี้ลำปางสู้ๆ เน่อ ต๋อนนี้เมืองฝางมา มีรถตู้มาสักคันอะ เขามีห้วยงูในคันเดียวอะ ฮะ ลำปางมาหกตู้หกคันกั๋นเน่อ เอามือไว้ เปิ้นแข่งรถตู้ เปิ้นแข่งเรื่องรถ ลำปางวันนี้มีหลายคนได้ยินหลวงป้อเตสน์ บ่าเดี่ยวนี้หลวงป้อเตสน์ต๋อนเจ๊า 7 โมงเกิ่งเถิง 8 โมงนี้ออกลำปาง หลวงป้อเป๋นคนลำปางกู้เจ๊าเลย มีเรื่องหยังเมืองฝางนี่ลำปางฮู้หมดอะ ลำปางเลยติดต๋ามมากั๋นนักเน่อ ขอบคุณศรัทธาตางลำปาง ปี้น้องบ้านลุกเนาะ ป้อแสงแก้ว แม่สวาท บ้านลุก อดีตผู้ใหญ่บ้าน อดีตป้อกำนัน อดีตป้อเลี้ยง อดีต หลายอย่าง เป๋นคนตี้ทำงานกับสังคม ปาศรัทธาปี้น้องบ้านลุก บ้านลุกตี้มีเฟอร์นิเจอร์ เป๋นเฟอร์นิเจอร์ เป๋นหมู่บ้านหัตถกรรมเนาะ บ้านลุก บ้านโฮกหัวช้าง บ้านป่าจ้ำ บ้านน้ำโจ้ ปี้น้องน้ำโจ้อยู่ตี้ไหน ฮะ ก่ำลังไปรถไปแว่ก่า ตุ๊เจ้าบ่ไป มันจะหื้อกลับเต๊อะเน่อ อันนิมนต์นั่งตางปู๊นเลยครับอาจ๋ารย์ นิมนต์ นิมนต์หื้อเลย คนละฝั่ง อันนี้เดี๋ยวเผื่อ เอา นั่งปู๊น นั่งปู๊น เอาละ เปิด เปิด เอา อันสามเณรรักไปเลยสิ เอาเจ ปาท่านอาจ๋ารย์ไปปู๊นอยู่ อ้าว อีตังเปิ้นยังบ่ต้าเตื้อ อ๋อ รองเจ้าอาวาส อ๋อ ฮับผ้าป่าเนาะ หลวงป้อใหญ่เตศน์ เอามาเพ่บ่ สาธุครับอาจ๋ารย์ สาธุ สาธุ แล้ววันนี้เนาะ ก็เป๋นผ้าป่าสามัคคีตี้หมู่เฮาต้านเจ้าตังหลาย ในนามคลื่นสีขาวเพื่อชาวประชา ได้มาแสดงออกเถิงความเป๋นน้ำนึ่งใจ๋เดียวกั๋นกับครอบครัว ครอบครัวเมืองฝาง ปี้น้องเมืองฝาง นำโดยหลวงปู่หลวงป้อของเฮา ก๋านสร้างสถานีวิทยุบ่ใจ้เรื่องง่ายเน่อศรัทธา ปะโต๊ะ เปิ้นตรวจสอบเอกสารหลายอย่าง แล้วก็สิ่งสำคัญก็คือก๋านตั้งสถานีวิทยุต้องมีคนจัดรายก๋าน ต้องมีคนดูแล แล้วก็ต้องมีอุปกรณ์พร้อม มันถามหมดอะ เดี๋ยวของเฮาทุกอย่างพร้อมเนาะ สถานีวิทยุคณะสงฆ์อำเภอฝางนี้ กระจายเสียงไปสามอำเภอ อำเภอไชยปราการ อำเภอฝาง อำเภอแม่อาย ถือว่าเป๋นสถานีตี้เป๋นกระบอกเสียงด้านก๋านเผยแผ่ตี้อำเภอฝางของเฮาเนาะ แล้วก็ตี้ลำปางต๋อนนี้ก็เปิดใหม่เหมือนกั๋น ขอคลื่นได้ตี้ 106.50 เมกะเฮิรตซ์ ก็เป๋นคลื่นเก่าของวิทยาลัยสงฆ์ ต๋อนนี้ย้ายไปอยู่ตี้วัดบรรพตสถิต ก้าตั้งเสาเสี้ยงไป 300,000 นะ ก้าเสาบ่ได้นะอีแม่ ก้าเสา 300,000 แล้วก้าอุปกรณ์จิปาถะ แอร์ ตั๋วเครื่องส่ง ตั๋วสะปะสะเปด จะมาเก็บตี้หมู่เฮาเนี่ย โจคดีนะ ตี้จะได้ทำบุญด้วยกั๋น อีแม่ไหว้แล้วเนาะ เฮาขอแสนเดียว อีแม่จะถูกหวยวันนี้นะ เนาะ ก็จ้วยกั๋น หลวงป้อใหญ่นี่ลงทุนโดยตั๋วเอง ลงทุนโดยตั๋วเอง ปัจจุบันนี้ ตึงเครื่องส่ง ตึงอะหยังต่างๆ เนี่ย บ่มีใผสนับสนุน ตี้วัดบรรพตสถิตก็เหมือนกั๋น ท่านอาจ๋ารย์ใหญ่พระมหานพดล สุวรรณเมธีก็จัดก๋านส่วนนี้ เฮาก็ได้หาเจ้าภาพมาจ้วยแป๋งสำนักงานตี้ทำงานของละอ่อน เพราะบ่มีตี้ทำงานกำเตื้อ ห้องส่ง ห้องออกอากาศบ่มีกำเตื้อ ตี้ทำงานของช่างเทคนิคก็บ่มีกำเตื้อ ก็เลยได้แป๋ง ช่วงนี้ทำงานตี้สูง จบสูง อยู่บนหลังคาปู๊นนะ หน้าอาจจะดำไปหน่อย แต่ว่าทำเพื่อพระพุทธศาสนาเหมือนกั๋นเนาะ วันนี้จะได้เต้าใดบ่สำคัญ แต่เฮาได้เริ่มต้น ได้ก่อเก๊าหื้อกับหลวงป้อ อย่างน้อยเป๋นก๋ำลังใจ๋หื้อหลวงป้อปู๊นนะ วันนี้ถ้าได้สัก 200,000 ก็ อู้ ดีใจ๋ละเนาะ เถิงอยู่นะ ผ่อนี่เนี่ย อาจจะแสนสาหัสก็ได้ ถ้าแสนสาหัสนี่หลวงป้อเนาะ ก็พยายามศรัทธา เวลาฟังรายก๋าน มีวันเกิดก็ดี จะทำบุญนู่นนั่นนี่นี่ นึกเถิงบุญใหญ่นี้ไว้ เฮานิมนต์ตุ๊เจ้ามาเตสน์เนาะ นิมนต์ตุ๊เจ้ามาเตสน์ อย่างน้อยมีคนฟัง 20 คน 30 คน 40 คน ได้บุญต้อมย่อม แต่รายก๋านวิทยุจัดตี 1 หลวงป้อเตสน์บ่าเจ๊าเนาะ 7 โมงเกิ่งนี่ปู๊นลำปาง หกเจ็ดอำเภออะ แล้วคนฟังเต้าใดอะ แล้วเฮาสนับสนุนก้าไฟ ก้าน้ำ ก้าไฟ ก้าอินเทอร์เน็ตเปิ้นอะ เท่ากับว่าเฮาเป๋นเจ้าของก๋านเตสน์ จะบอกหื้อ วันนี้ผ้าป่าของเฮา 10 20 100 ปันก็ต๋ามเต๊อะ เฮาได้เป๋นเจ้าของสถานีตี้นี่ สถานีนี้บ่ใจ้ของหลวงป้อคนเดียวนะ ของเฮาตวยแม่นกำแม่น ถ้าแม่นเฮาจะปะกั๋นกำเดียวเนี่ยเนาะ วันหลังหลวงป้อห้ามลึกนะ หลวงป้อเตสน์ม่วนๆ ดีใจ๋ทุกวัน จะคืนก็หื้อน้ำมนต์ไป ศรัทธาเดือดร้อน บ่เกี่ยวหยังกับเฮาสักหน่อยอะ 4 ทุ่มป๋ายเฮาก็จะหลับแล้วโทรไปหา วิทยุเมืองฝางจะได้มาออกเนี่ย โอ้ ใค่เอ็กกลับนะ มันเกี่ยวหยังกับเฮาเมืองฝางวีเนาะ เฮาก็ อี่แม่ เฮากำลังจะหลับ โห จะหลับก็หลับไปแหละ แล้วไหนวิทยุเมืองฝางมันจะออกวะ ก็เฮาจะหลับอะ บ่หื้อหลับอะ จะหื้อตอบครับได้อะ ก็เปิ้นก็อู้ไปแล้วว่าต๋อนนี้เปิ้นเอาคลื่นใหม่ อี่แม่ก็อยู่เมืองฝางก็ยังฟัง ก็แม่จะฟังจากไหน เออ ตะ เปิ้นไปฟังจากไหน เปิ้นบ่ฮู้ว่า ก็โอ้ อี่แม่ บ่าเดี่ยวนี้เปิ้นขอคลื่นใหม่ รับรองแหม 4-5 วันก็จับได้ เกือบจะเดือนเหมือนกั๋นเนาะ ป้อเนาะ กว่าจะออกอะ แล้วศรัทธาดีใจ๋เนาะ เพราะเปิ้นจ่ม บ่าเดี่ยวนี้อี่แม่เจ็บหัวเข่านักขึ้น หยังอ๋อ บ่ได้น้ำมนต์ว่ะ เพราะฉะนั้นคนตี้เอาน้ำมนต์หลวงป้อเนี่ย ออกนักๆ จ้วยกั๋น อย่างแม่จงดีก็ดี คนโยมกนกพิชชัยนาก็ดีเนี่ย จ้วยเติมบุญตลอด หาก้าน้ำก้าไฟหื้อสถานี ก้าอินเทอร์เน็ตหื้อสถานี แล้วก็เป๋นสะพานบุญ โยมแม่จงดีนี่ หลวงป้อบ่ได้ไปลำปาง โยมแม่ไปแตน บ่ได้ไปเจียงใหม่ โยมแม่ไปแตน โยมกนกพิชก็ไปโฮงตานหั้นนี่นะ ถือว่าเป๋นตั๋วแทนกั๋นนะ อาตมามาต๋นเดียวนี่ เดี๋ยวนี้ตังหลังเป๋นซาวปู้นน่ะ อาจ๋ารย์ใหญ่ก็บ่ได้มา มหาไปก่อครับ ไปแตนผมกำเนิดอะ อาจ๋ารย์วรรณชัยก็เขตแตนเนี่ย เดี๋ยวจะไปเก็บซองตี้เปิ้นปู้นนะ ก็มาแตนกั๋น แตนกั๋นอย่างเงี้ย บ่ใจ้ว่า โอ้ หลวงป้อจะได้มา บางเตื้อภาระครูบาอาจ๋ารย์เนาะ อย่างท่านอาจ๋ารย์พระครูอภิวัฒน์วันนี้เปิ้นไปเตสน์ตี้วัดพระพุทธบาทตากผ้า บ่ได้มา ใจ๋ก็อยู่แพร่ ส่งศรัทธามาลำรถเหมือนกั๋น เนี่ยก็ไปต้องจ้วยกั๋นอย่างอี้ เฮาบ่ใจ้ป้อเลี้ยงแม่เลี้ยงอะ ตัง 10 ตัง 20 ต้องอาศัยคนหลายเนาะ ฮอมเปาะกั๋น วันนี้ได้นักได้หลายแล้ว ต๋อนนี้ทุกอย่างพร้อมแล้วเนาะ ครูบาอาจ๋ารย์ตี้จะมาฮับผ้าป่าก็มาพร้อมแล้ว หลวงป้อ เดี๋ยวจะหื้อหลวงป้อเป๋นโฆษกเอา หลวงป้อเปิ้นจะฮู้พิธีก๋านอยู่ตี้หลวงป้อเนาะ กราบเมตต๋าหลวงป้อครับ ก็พิธีต๋อนบ่ายนี้ก็บ่มีหยัง จะถวายผ้าป่า ถวายผ้าป่าเสร็จแล้วก็จะได้แจกของสิ่งที่ระลึก นี่ตี้ทำไว้นี่ก็คือพระปิดตา พระปิดตาหาลาภ อันนี้เก็บไว้นะ เก็บไว้ คนละองค์องค์เอาไว้ เอาไว้หาลาภสักการะ นี่จะได้ถูกหวยถูกเบอร์ร่ำรวยกั๋นนะ ต่อไปนี้ก็มีอย่างเดียวก็ป้ออาจ๋ารย์ทั้งสองท่านก็จะได้กล่าวนะโมสามจบพร้อมกั๋น และถวายผ้าป่า ผ้าป่านี้ก็มีพระภิกษุสงฆ์ของวัดพระพุทธบาทอุดม เป๋นผู้รับ พระครูประจักษ์กิติยานุยุต เนี่ย รองเจ้าอาวาสวัดพระพุทธบาทอุดม หรือหลวงปี้ตะ หลวงปี้ตะ รับ นั่นแหละ หื้อปอน ก็เป๋นเสร็จพิธี เอาป้ออาจ๋ารย์ เอาพร้อมกั๋น ว่านะโมสามจบ ถวายผ้าป่าพร้อมกั๋น เอา โล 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 ครับ ครับ นะโมสามจบนะครับ นะโมสามรอบนะครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมา ตัสสะ อิมานิ มะยัง ภันเต ปังสกุลจีวรานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ ปังสุกูละจีวรานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวาย ผ้าบังสุกูลจีวร พร้อมกับของบริวารทั้งหลายเหล่านี้ แก่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์จงรับ ผ้าบังสุกูลจีวร พร้อมกับของบริวารทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ และความสุข แก่ข้าพเจ้าทั้งหลาย แก่ปิยชนทั้งหลาย มีมารดาบิดาเป็นต้นด้วย ตลอดกาลนานเทอญ เอาพัด เอาพัดถวาย พิจารณาผ้าไตร พัดเนี่ย รับประเคนเด้ จักรับประเคน รับประเคน เจ้าภาพต้นประเคนเด้อ ยกประเคนละต้นละต้น คุณครูที่ดิน ประเคนต้น ยกก่อน ยกก่อน ยกทีละต้นละต้น อ้าว เกณฑ์ครบๆ อะไร เกณฑ์จ๋นสุดปู๊นน่ะ เดินไป เดินไป เอาโมทนาสาธุ ปู๊นน่ะสุดท้าย เถิงได้ก้า เอา เดินไปสุดโต๊ะ สุดโต๊ะปู๊น ไปแหมต่อไป ต่อไป เดี๋ยวเก็บน้ำหยาดเด้อ หยาดน้ำหมายตาน โมทนา โมทนาสาธุ โมทนาสาธุ นั่งประจ๋ำตี้ เดี๋ยวเตรียมฮับปอน วันนี้ซึ่งเป๋นวันฤกษ์งามยามดี วันเสาร์ วันเสาร์วันนี้ วันมั่นมั่นคง แล้วก็วันแห่งความรัก 14 กุมภา วันวาเลนไทน์ วาเลนไทน์ วันแห่งความรัก วันนี้เฮาก็มีความรักต่อกั๋น พุทธบริษัทมีตุ๊เจ้า มีสามเณร อุบาสก อุบาสิกา ถ้าบ่มีใจ๋ฝักใฝ่ความฮักต่อกั๋นเนี่ย มันมากั๋นบ่ได้ อย่างยกตั๋วอย่างหลวงปู่ปฏิภาณธรรมทินเนี่ย เปิ้นมีจิตเมตต๋า แผ่ความรักมาเถิงหมู่เฮา วันนี้ได้มาเป๋นเก๊าเป๋นกัณฑ์ ได้มาแสดงธรรมหื้อข้อคิด ว่าคนเฮาเนี่ยมันขาดบุญบ่ได้ เปิ้นบ่สรุปนะ ขาดบุญ บุญเป๋นเครื่องค้ำจูต๋นหื้อเฮามีความสุข ความสุขนี่บ่ใจ้ว่ามีความสุขเต๋มเปี่ยม สุขพ่องตุ๊กข์พ่อง แล้วแต่โอกาสของคนเฮาตี้ได้ฮับผลมา จากก๋านทำบุญตั้งแต่อดีตชาติ มาเถิงปัจจุบันชาติเนี่ย แล้วทำต่อไปนี้ก็จะเป๋นบุญเสวยต่อไป บางทีบุญก็บ่หันตันต๋าตันใจ๋ เช่นว่าเฮาจะได้เจ็บ บ่ได้เจ็บ จะได้ป่วย บ่ได้ป่วย เช่นว่าจะไปแอ่วตวยเปิ้น บ่ได้ไป รถคันนั้นไปอุบัติเหตุอย่างเนี่ย เนี่ยบ่เป๋น เปิ้นว่าเป๋นหน้าบุญ เป๋นหน้าบุญ หน้าบุญเกิดจากก๋านตี้ได้หื้อตาน รักษาศีล และสำคัญก็คือหมั่นภาวนา ตานศีลภาวนาเนี่ยเป๋นบุญใหญ่ เป๋นบุญสำคัญ อยู่ตี้ไหนก็ทำได้ ในรถในรานี่ต้องมีบุญมีบารมี อยู่ในรถก็พุทโธ พุทโธได้ พุทโธ ธัมโม เม พุทโธ เมนาโถ ธัมโม เมนาโถ สังโฆ เมนาโถ เอาพระพุทธพระเจ้า พระธรรมพระสงฆ์เป๋นสรณะเป๋นตี้เปิ้ง เถิงจะมีบุญ วันนี้เปิ้นเอาบุญมาจ้วยเมืองฝาง ต่อไปเวียงป่าเป้า ลำปาง ดอยหล่อ เปิ้นมี เฮาก็จะเอาบุญไปร่วมเปิ้น ไปขอร่วมบุญนะ ร่วมบุญ ร่วมบุญแล้วก็จะได้มีบุญสืบต่อร่วมกั๋น ทั้งชาตินี้และชาติหน้านะ เพราะว่าเฮามีบุญมาแล้ว ได้มาปะมาปบกั๋นนี่ก็รักษาบุญของตนเองไว้ เหมือนความดี เหมือนเกลือรักษาความเค็ม หลวงพ่อดีใจ๋ตี้ได้ตั้งวิทยุขึ้นมา วิทยุชุดนี้ก็จะออกขยายเสียงเนี่ย ชัดเจนดีขึ้น ปรับปรุงขึ้น มีช่างดูแลเป๋นประจ๋ำ คือช่างยุทธ มาก่อวันนี้ ช่างยุทธไปไหน มาเจ๊ากลับแล้วก่ะ ช่างยุทธนี่ดูแล มีสามเณรมาเปิดทุกวันก็คือสามเณรหม่อง สามเณรหม่องนี่ต้องมาเปิด หลวงพ่อ 7 โมงเกิ่งหลวงพ่อก็เข้ามา แต่ตะวาเมื่อแลงนี่บ่ได้ออกสดกั๋น มันเมาขี้หูขี้ต๋า ลุกปะ อำเภอเวียงชัยมันมา ไปรดน้ำศพหลวงพ่อ พระครูเจ้าคณะอำเภอเวียงชัย อายุ 82 ปี๋ มาเถิงบ้านเฮาก็ปอค่ำ ค่ำก็มัวดูก๋านดูงาน แล้วก็สะดุ้งตื่น เปิ้นโทรมา หลวงพ่อเสียงชัดเจนดีเน่อ วันนี้ โอ้ หลวงพ่อบ่ได้ออกนะ ชัดเจนดีไหน บ่ได้ออก เออ เรียกว่าฟังเทป ฟังเทป เออ โมทนาเน่อ สาธุ นี่เปิ้นฟังกั๋นหลายอำเภอหลายจังหวัด 18 จังหวัดภาคเหนือเนี่ย มันโยงใยกั๋นไปหมดละนะ ต๋อนนี้ตางวัดพระพุทธบาทอุดมเขามีสถานี คล้ายว่าก็จะมาตรฐานละนะ มาตรฐานดี เสาดี มีเครื่องส่งดี แล้วก็มีเงิน เรียกว่าซัพพอร์ต ซัพพอร์ตดูแล เป๋นค่าน้ำ ค่าไฟ ค่าอินเทอร์เน็ตนะ ก็จะได้มีก๋องทุน มีเลขบัญชี ญาติโยมก็สามารถอยู่ตี้ไหนโอนมาได้ โอนมาได้ จะเป๋น 10 เป๋น 20 เป๋น 100 เป๋นปันก็โอนได้ ฮู้จักเลขบัญชี บ่าเดี่ยวนี้โอนง่าย โอนตางมือถือนะ แต่ว่าเฮาต้องมีสตางค์นะ นะ มีสตางค์โอนบ่ได้เน่อ โอนบ่ได้ นี่เป๋นสิ่งตี้สำคัญและจ๋ำเป๋น เพราะว่าคนฟังบ่าเดี่ยวนี้เปิ้นส่วนมาก ผู้เฒ่าผู้แก่ ป้อแม่ศรัทธาง่อม ป้ออุ๊ยง่อม แม่ง่อม ลูกเต้าเข้าปั้นก็ไปเยียะก๋านเยียะงาน บ่มีวิทยุอีกเครื่อง มีตุ๊เจ้าเป๋นกู้เป๋นกิม เนี่ย ตางซ้ายมือนี่แม่นเบิดเนี่ย ตุ๊เจ้าเปิ้นแสดงธรรม แต่ละต๋นแต่ละองค์ก็แสดงทุกต๋นทุกองค์ แต่เวลามันบ่เต้ากั๋น ถ้าจะฮู้ว่าเวลาใดแสดงเมื่อใด ต้องไปถามแม่จงดีเน่อ แม่จงดี เชื้อกันทานี่ เปิ้นมีมือถือนะ หลวงพ่อยังบ่จ้างนะ เปิ้นเป่าใส่มือถือนะ ตก ออกเปิดตี้มือถือได้นะ เปิดตี้มือถือได้ ใผแป๋งหื้อ ฮะ โอ้ แป๋งคนเดียว ปะโธ่ จัดเก่งเนาะ แป๋งคนเดียว นี่ฟัง ต้องฟังอย่างอั้น หลวงพ่อก็อย่าพยายาม บ่าเดี่ยวนี้จะไปเตสน์ นั่งเตสน์ตี้ไหนมันลำบาก เนี่ย ต้องไปนั่งหย่อนแข้งในบ่าเดี่ยวนี้นะ จะไปนั่งคดถวายเวิ้นอย่างละก่อนนี่บ่ได้ละ นะ บ้านศพบ้านซากตี้ไหนก็มักจะปฏิเสธไป มันนั่งลำบาก นั่งลำบาก สู้เฮาอยู่เต๊ตี้เก่าเนี่ย มันเข้าไปทุกตี้ ทุกแห่ง ทุกหน ทุกซอก ทุกมุมตี้เปิ้นฟัง ทุกวัน 7 โมงเกิ่งก็ต้องมาเนี่ย มาปื๊นนี่นะ สถานีนี่มีปื๊นนี่ 7 โมงเกิ่งเถิง 8 โมง เวลาวันศุกร์ก็เริ่มตั้งแต่ 8 โมงไปเถิง 9 โมงเกิ่ง 9 โมงเกิ่ง 9 โมงเกิ่งนี่เปิ้นจะปิดสถานี แล้วก็บางต้านก็บอกว่า หลวงป้อ มันจะบ่แป๋งสายหื้อเปิ้นพ่องอู้กั๋น บางทีมันบ่มีเวลา มีเวลาเปิดสาย เปิดสาย เฮาก็ฟังครูบาอาจ๋ารย์ต๋นตี้เปิ้นแสดงธรรมเตสน์ธรรม อย่างหลวงปู่ดอยนี่ หลวงป้อก็ชอบฟัง เปิ้นเป๋นคนบ่เก๊านะ หลวงปู่ดอยเนี่ย บ่เก๊าบ่เกื้อ บ่เก๊าบ่เกื้อ ผีกั๋วเนี่ย ผีบ่กิ๋น โอ้ ลองไปถามว่าวัดพระธาตุจอมพอนี่ ผีกั้นตี้สุดวัดก่อนนะ เมื่อเปิ้นบ่ไปอยู่นี่ มีขนไก่ออก โธ่ ตั้งแต่หลวงป้อไปอยู่ หลวงป้อโมกต๋าใส่ ผีไล่หมดละ ผี ตางปื๊นเปิ้นมีถ้ำ ปื๊นนี่เปิ้นมีถ้ำ หลวงปู่ดอย หลวงป้อพระครูปฏิภาณธรรมทิน ซึ่งเป๋นปี้อ้ายใต้หัว เป๋นตี้ฮู้จักมักคุ้น เป๋นตี้เคารพนับถือของคลื่นสีขาวเราทุกก๋านทุกงาน วันนี้คลื่นสีขาวตี้บ่ได้มากับพระครูอภิวัฒน์ พระครูอภิวัฒน์ วัฒนวิกรม เปิ้นติดงาน ติดงาน แล้วก็หลวงปู่หยัง คนตี้ปักบึนพื้น ตุ๊ปู่หยัง ฮะ ตุ๊ลุงยอง ตุ๊ลุงยองรูปหล่อเนาะ โอ้ อันนี้เปิ้นอู้ตั้งแต่ตี 3 มาเน่อ ตี 3 เปิ้นตื่นอู้ละ อู้ธรรมจิปาถะ ธรรมสารธรรมต่างๆ อู้ภาษายอง ภาษายอง ภาษาเมือง นี่ต้องขอขอบคุณกับญาติโยม วันนี้ก็จะได้ฝากไอ้พระปิดตาหาราบ ไว้ติดรถติดราง ติดเนื้อติดตั๋ว เอาไปกรอบ เป๋นตี้ระลึกในก๋านทอดผ้าป่าสามัคคีสมทบทุน กองทุนวิทยุชุมชนคณะสงฆ์อำเภอฝางของเฮา กองทุนนี้เปิ้นมีเลขบัญชีสถานีเน่อ สถานีเลขบัญชีมีเป๋นประจ๋ำ แต่ว่าช่วงท้ายๆ นี่มันบ่มีเงินตี้จะมาดูแล เฮาเปลี่ยนเครื่องใหม่ เปลี่ยนเครื่องส่งใหม่ ได้คลื่นใหม่ ต่อเสาขึ้นไปแหม 15 เมตรนะ อันนี้ก็เป๋นกู้เป๋นกิมหลวงป้อ หลวงป้อก็จะมาเตสน์ตึงวัน ตึงวัน ตึงวัน หายง่อมหายเหงา หลวงปู่ฝากถามมา เดี๋ยวนี้ฝากถามมา ขออนุญาตยืดไปแหมสักเกิ่งชั่วโมง 9 โมงเกิ่งเถิงงาน 10 โมง 9 โมงเกิ่งเถิง 10 โมง ปิด 2-4 ทุ่ม เออ เมื่อคืนน่ะ เมื่อคืนได้ ได้ ได้ อันนี้มัน เณรมันว่า 9 โมงใผปิด ตุ๊เลินน่ะ ตุ๊เลิน ใผปิดตี้ไหนมา ตุ๊เลินตั้งเครื่องไว้อะ ตี้เฮาจะอู้ว่า โอ้ บอบอะ มันบอบนี่มันดับไปอะ เอาเถิง 10 โมงเน่อ ตี้ 10 โมง ถ้า 9 โมง 45 เนี่ยก็หยุดละ รอแหม 15 นาที เปิดสายเนาะ เปิดสาย ใผจะโทรมาโทรหยัง นี่ก็ฟังกั๋นเน่อ ฟังกั๋นไปหลายต๋นหลายองค์ ก็ต้องขอขอบคุณอนุโมทนา คือเฮามีก๋านเผยแผ่ธรรมเนี่ย เปิ้นว่าวิทยุเนี่ยมันดีตี้สุดว่า มันสามารถเข้าไปเถิงทุกซอกทุกมุม ทุกตี้ทุกแห่งทุกหน คนตี้บ่ไปวัดก็แสดงได้ ไปวัดอะ ไปวัดอะ ไปไหว้สาตุ๊เจ้า ตุ๊เจ้าก็สอนกรรมฐานสมาธิภาวนาหื้อ ก็จื้นอกจื้นใจ๋ เฮาฟังธรรมะนี่หลับหลาย หลับต๋ายลวดก็บ่เป๋นหยังนะ ขึ้นสวรรค์นะ ขึ้นสวรรค์ โอ้ จื้นอกจื้นใจ๋ โมทนาสาธุมา ณ โอกาสนี้ โอกาสนี้เฮาจะได้ฮับปอน ปอนจากตุ๊เจ้า อันนี้เป๋นวัดพระบาทอุดมหมดเน่อ ตุ๊เจ้า ตุ๊เจ้ามีเก้าต๋น สามเณรมีเก้า หมานับบ่ถ้วน เดี๋ยวเจิญป้อออกสามท่าน แม่ออกสองท่าน อ่ะ ไปประเคนห้าท่าน ประเคนจตุปัจจัย มีไหน ซองมีไหน ป้อออกสามท่าน แม่ออกสาม แม่ออกสองท่าน แม่จงดี แม่หลวงอุดมพร แม่หลวงอุดมพร แม่จงดี อันนี้ศรัทธาเก๊า เป๋นเก๊าแล้วเนาะ จะเป๋นนักมวยสักวันแล้วเหรอ เป๋นศรัทธาเก๊า เป๋นเก๊านี่บ่ใค่ได้ ลุกยากเจ็บ ใผมีน้ำยาก็ตรวจน้ำเน่อ อันนี้เป๋นยอดผ้าป่าสามัคคีของหมู่เฮาและต้านตังหลาย ได้เต้าใดหลวงป้อจะแจ้งตางวิทยุกำเน่อ แจ้งวิทยุกำ วันนี้เนี่ยเฮาได้ ปี๋นี้เฮาได้ขั้นได ขั้นไดขึ้นไปไหว้ครูบาน่ะ อันนั้นก็ได้ตานกั๋นละ ขั้นไดเน่อ ใผขึ้นแต่ขึ้นไปไหว้ครูบา แล้วก็ได้วิทยุใหม่ ได้คลื่นใหม่ เปิดป้ายแล้วเรียบร้อย โมทนาสาธุ อ้าว ตั้งใจ๋ฮับปอนจากพระสงฆ์ นิมนต์ขึ้นยถาสัพพี ฮับปอนเป๋นลำดับต่อไปครับ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆา ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อายุวัฑฒะโก ธะนะวัฑฒะโก สิริวัฑฒะโก ยะสะวัฑฒะโก พะละวัฑ วัณณะวัฑฒะโก สุขะวัฑฒะโก โหตุ สัพพะทา ทุกขะโรคะพะยา โสกา จันตุ จุปัททะวา อะเนกา อันตะรายาปิ วินัสสันตุ อะเทสะสะ สะยัง ลาภัง โสตถิง ภาคยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัส อายุ จะ ชีวะ สิทธิ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสต ตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเว โสตถิง ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเท สัพพะสังฆานุภาเวนะ สะทา โสตถิง ภะวันตุ เต สาธุ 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 อิทัง ทานะกัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง อิทัง สีละ นิพพานะปัจจโย โหตุ โน นิจจัง อิทัง นะกัมมัง นิพพานะปัจจโย นิจจัง ยังกิญจิ กุสลัง กะตัปปัง กัมมัง สัพเพหิ อัมเหหิ กะตัง ปุญญัง โน โมทันตุ สุนันตุ ภุนโต เย เตวา อัสมิง ฐาเน อธิคตา ทีฆา สัตถา โหนตุ สัพพะสัตตานัง สุขี ปะริหะรันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ กา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อะญาตะกา สุขี ทุกขา ปะมุจจันตุ สัพเพ สา สัพเพ ยักขา สัพเพ เปตา สุขี ทุกขา ปะมุจจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ปะมุจจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา จันตุ สัพเพ อาจาริโยปัจจยา สุขิตา โหนตุ ปะมุจจันตุ สัพพะสัมปัตติโย สมิจฉันตุ โว วันตาหลวงพร้อมกั๋นครับ วันตามิ พุทธัง สัพพะเมวะ โท สังฆัง เม ภันเต วันตามิ ธัมมัง สัพพะเมวะ โท สังฆัง เม ภันเต วันตามิ สังฆัง สัพพะเมวะ โท สังฆัง มาทะเม ภันเต เม โค ลาวะ วาชาจาริโย สัพพะเมวะ โท มาทะเม ภันเต วันตาเม กัมมะฐานัง สัพพะเมวะ โท มาทะเม ภันเต วันตาเม อาราเม ภัททาสีมะยัง สัพพะเมวะ โท มาทะเม ภันเต วันตาเม เจติยัง สัพพัง สัพพะฐาเนสุ ปะฏิฏฐิตา สะเล โพธิง พุทธารูปัง สักการัง นาถานาคะโลเก เตวะ พรหมโลเก จัมปูทีเป ลังกาทีเป สะเล สะธาตุโย อะระหัง สะธาตุโย เจติยัง กันทะโกติง เสติสหัสเส ธัมมะขันเธ สัพเพสังปา เจติยัง อะหัง วันตามิ สัพพะโส ครับ วันตาน้อยสุมาคารวะพระสงฆ์องค์เจ้าครับผม วันตาเม ภันเต สัพพัง อะปะราธัง ขะมาทะเม ภันเต มะยะ กะตัง ปุญญัง สา อนุโมทิตาปัง สามินา กะตัง ปุญญัง ไมหัง ทาตาปัง สาธุ สาธุ อนุโมทามิ อายุ วัณโณ สุขัง พลัง สาธุ สาธุ ก่อนกลับบ้านลาพระว่าพร้อมกั๋นเลยเน่อ หันทะทานิ มะยัง ภันเต อะปุชฌามะ พาหุกิจจะมะยัง พาหุกะระณียา สาธุ ภันเต สาธุ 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 มารับของดีจากหลวงพ่อเน่อ เข้าตางเหนือออกตางใต้ อันนั้นขากล้องถ่ายรูปนั่นเกะกะไปหน่อยก่อ เข้าตางเพออกตางปุ้น เข้าตางซ้าย เข้าตางขวา ออกตางซ้าย เออ อย่าเข้ามาตางนั้น เออ เข้ามาตางนั้นก็มาตางนั้น ออกตางเพ เออ ของดี เมินๆ มีเตื้อ เป๋นของตี้ระลึก ได้แล้วจะมีจื้อเสียงโด่งดังเหมือนกับสถานีวิทยุเลย เสียงวิทยุไปเถิงไหน จื้อเสียงก็เฮาไปเถิงหั้นเน่อ จะไปย้อนสอนเน่อ ตวยต๋ามลูกศรออกมา ออกมาตางนี้ ออกมาตางนี้ เอา ยืนเลย ยืนเลย ยืนไปเลย ฮับของแล้วออกมาตางเพ มาตางเพ มาตางเพ ได้ของดีไปเอาหมั่นระลึกกึ๊ดเติง พุทโธเมนาโถ ธัมโมเมนาโถ ก่อนหลับก่อนนอน นึกเถิงพระปิดตา ปิดหูสองข้าง ปิดตาเสียบ้าง จะมีความสบาย ไปผ่อนัก ได้แล้วก็ออกมาตางนี้เลย ของตี้ระลึก ระลึกตึกตัก ฮะ จะไปเอาไปไว้หิ้งบ่ดายเน่อ หมั่นไหว้หมั่นสา มาตางเพ มาตางเพ ห้ามย้อนสอน มาตางเพ ยังไปตางปู๊นอยู่ นั่นแหละ มันอู้บ่ฮู้เรื่องอีกอะ เข้ามา ออกมาตางเพ ออกมาตางเพ นั่นน่ะ เดี๋ยวจะได้หลายเครื่องอะ หมั่นไหว้หมั่นสา หมั่นลำเปิงกึ๊ดเติงหาเน่อ ก็จะได้โจคได้ลาภ มีวาสนา เพิ่มปุญญาปารมี บุญก้ำบุญจู บุญหนุนบุญนำ บุญก้ำบุญจู ได้แล้วจะมีโจคมีชัย นี่ไปตางใดนี่ รอครบทีมครับ ไปตวยกั๋นเป๋นหมู่บ่ อยู่ไหนอะ ทำงานไหนอะ นั่น รอเปาะหมู่หื้อมันเสี้ยงก่อน สวัสดีปี๋ใหม่ เออ เออ ย่อน้อยๆ โอเค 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 เออ โอเค เดี๋ยวชั่วโมงแล้ว แล้วก็ โจคดีปี๋ใหม่กั๋นกู้คู่กู้คน ปี้น้องลำปาง เดี๋ยวไปแวะเวียงป่าเป้า ไปหมายต๋าไว้ก่อน จะเอาโรงทานไว้เต้าใด วันนี้วันแห่งความรักเหรอ เปิ้นก็ไปรักกั๋น เออ ไปผ่อตี้ผ่อตางไว้ฮะ วันตี้ 3 นี่จะเอาโรงทานมาไว้เต้าใด คนเดียวเหงานัก ช้ำใจวันวาเลนไทน์ เออ ฮะ ศรัทธาลำปางเน่อ มาละถ่ายรูปเน่อ หกรถตู้มินิสี่คน เอา สาธุ สาธุ อนุโมทามิ ศรัทธาลำปางขึ้นมาถ่ายรูปกับหลวงป้อกำเน่อ ศรัทธาลำปาง เปิ้นใค่หันว่าหกกัณฑ์นี้นักกำนักน่ะ ขึ้นมากำ มาถ่ายรูป พระเจ้าพระละแข่ง พระเจ้าพระละแข่งตี้เฮาเกยได้ฮอมตังค์ฮอมปัจจัย มาจ้วยกั๋นบูรณะเน่อ เดี๋ยวมาถ่ายรูปกับหลวงปู่กำ ว่าใผตี้แล้วก็นั่งรอเลย ตุ๊เจ้าลำปางแหมต๋นเน่อ มาถ่ายรูป อยู่ไหน นิมนต์หลวงปู่ตวยเดี๋ยว นิมนต์หลวงปู่ตวย อัน ป้อเอาเก้าอี้มาหื้อหลวงปู่กับอันสักสองตั๋ว เก้าอี้เนี่ย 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 เก้าอี้สูงอะ เนี่ย ขาวๆ นี่ก็ได้ก่ะ มันเบาดีอะ เอามา เอามา อันนั้น อันนั้น หลวงปู่นิมนต์ครับ หลวงปู่จ๋ารย์ตวยก่ะ จ๋ารย์หาเสาแก้วตวยก่ะ นิมนต์ตุ๊ปี้ มายืนตวยกั๋นวะเนี่ย ตุ๊ปี้หนุ่ม ตุ๊ปี้ ตุ๊ลูกตะวัน มาอยู่ตวยกั๋นนี่ ถ่ายรูปกับหลวงปู่นี่ มา เอาศรัทธาปี้น้องขึ้นมาเน่อ ปี้น้องลำปาง เจียงใหม่บาง ลำปางหนา มา ลำปางหนา มา ยังหนา อ้าว ใผขึ้นมา ขจาย ได้แหมรอบนึ่งเน่อ ได้แหมรอบนึ่ง ขจายเร็วๆ มันต้องฟั่ง อ้าว เข้ามาเลย เข้ามาแล้วนั่งให้เรียบร้อย ฮะ อ๋อ เอา โอเค ป้อถอยมาก่อน มันตัดนั่น มันแหว่งหั้น หลวงปู่จะนั่งหั้น น่ะ โอเค หื้อหลวงปู่นั่งหั้น เอาละ ศรัทธา เอาเน่อ อ่ะ ตุ๊ลูกยืนเอา ต้านอาจ๋ารย์นั่ง คดไปปู๊นหน่อย ฮะ เอาคนบ่งาม เอาคนบ่งามยืน อ่ะ คนบ่งามยืน เอาออกเลยลูก เอามาเลยเน่อ โอ้ ลำปางเป๋นว่าหลายอันละแล้วนี่ อันนี้กัณฑ์เดียวกั๋นนี่ หนอ หมู่นั้นหนอ เปิ้นแจกแหมรอบเน่อ เข้าใจ๋ ตะกี้แจกเหรียญ บ่าเดี่ยวแจกตังค์ เข้าใจ๋ขึ้นมา อ้าว ศรัทธาลำปาง ขอบคุณ ก็เดี๋ยวเฮาจะไปแวะกราบพระธาตุจอมพออยู่เน่อ เดี๋ยวแวะพระธาตุจอมพอ ต๋อนนี้ลารายก๋านแล้วยัง ยังนะครับ เอาละ ศรัทธาญาติโยมตี้ติดต๋ามรับฟังรายก๋านก๋านถ่ายทอดสดตางสถานีวิทยุในคลื่นสีขาว ตี้วันนี้ทำพิธีเปิดป้ายวิทยุเพื่อพระพุทธศาสนา วัดพระพุทธบาทอุดมน้ำบ่อสว่าง 88.50 เมกะเฮิรตซ์ บัดนี้พิธีกรรมต่างๆ เป๋นอันเสร็จสิ้นบริบูรณ์แล้ว ได้เปิดป้าย ได้ทอดถวายผ้าป่าสามัคคีเป๋นตี้เรียบร้อย ฉะนั้นอาตมาภาพและครูบาอาจ๋ารย์ หลวงปู่ หลวงป้อ ท่านพระครูสุจิตตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง หลวงปู่พระครูปฏิภาณธรรมทิน ครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาวทุกรูปทุกองค์ ขออำนวยปอน ขอขอบคุณศรัทธาตี้ติดต๋ามรับฟังรายก๋านตางสถานีวิทยุในเครือข่ายคลื่นสีขาว จากตี้ทำก๋านของสถานีวิทยุคณะสงฆ์อำเภอฝาง 88.50 เมกะเฮิรตซ์ วันนี้ก็เป๋นตี้เรียบร้อย ก็ขออำนวยปอน ศรัทธาญาติโยมทุกคนทุกท่านอยู่ดีมีสุข อายุมั่นขวัญยืน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เอา บายบาย ทีมถ่ายทอด ขอบคุณเน่อ ทีมถ่ายทอด ตุ๊ลุงหนุ่ม ตุ๊ปี้โย ไปเถิงท่านอาจ๋ารย์ใหญ่ ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ อ้าว ศรัทธาปี้น้องหมู่เฮาทุกคน ตี้ได้เดินทางมาร่วมบุญร่วมกุศลด้วยกั๋น ปี้น้องเมืองฝาง ปี้น้องลำปาง ปี้น้องเจียงฮาย ทุกตี้ทุกแห่งเดินทางกลับโดยสวัสดิภาพปลอดภัย เหมือนกั๋นจุ๊ผู้จุ๊คนเน่อ